আঁই গোঁড়া দিতো হদ্দে না? ওদিনে দেইলাম দে, এই গোঁড়া দিয়েরে। হমা যেন আল্লার অলি আইস্যে ফান। মাদ্রাসাত্তুন আই গেইয়ে দে, কেউ চেয়ারা ন দেখিবেল্লাই, ও টার্গেট অইলদে বিরিয়ানি ভাত। ও বা, ওয়াজর মানুষ তো বেগ্গুন যার যার বাড়িত হাঁছে ফিছরগুন গেইয়ে গই, ইবা দে চেয়ারত বই। ও বা, হদে উঁ, উঁ মানি এত্তে ভাত গাল ফুরাইন্যে। ও বা, হদে উঁ, আহা, যেন কেরামত জাইরর ফান। তুই কিত্তা লাইগ্য দে? হদে আঁই আছি। উঁ মানি ভাত গলার দে। গোঁড়া যেত্তে উল্ডাইয়ে ভাই। ও মা, ইবা তো মতম। ইবা তো মতম। আঁতুড়ি বার গইল্যে ধুলাই অইবো। ইতে এডে কভার দিত ন ফারে দে, আঁরারগুন কভার গইত্তো আইস্যে দে। হতর মুসিবত ভাই। ইতারা হনো ফাতল গরি গোস্সা অন না? আঁই হনো কিয়রে গাইল দির নে? এই উব্বাস ইবাত্তে নাই দে। জাহাঙ্গীর হুজুরত্তে বাইক্কা উব্বাস নাই। অ বইন ফুত দেখাই দিদ্দে, আগুন তো তোরা জ্বালাই দিয়স, বালতি লই ফানি মাইত্তাম যাইদ্দে বাজি যাইর গইদ্দে। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আহা। ভাই অল, মুরব্বি অল, এই মাহফিল এগুন জারি থক, আঁরা চাই নে? কে বড় গরি হঅ না। এগুন আঁরার লাই দরকার। আঁরার মানুষ যেগুন মরিবো, আশেকে রসুল অল, ইজ্জত লই মরিবো। তারা ফাইত্তো ন, তারা অতর্কিত হামলা গরিবো। জান্নাতুল বকি শরীফত 16উয়া মাজার আছিল, প্রায় 17উয়া মাজার আছিল। হযরত ইমাম হাসান রাদিয়াল্লাহুর মাজার আছিল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার আছিল, মা খদিজাতুল কুবরা রাদিয়াল্লাহুর মাজার আছিল, হযরত ওসমান রাদিয়াল্লাহুর মাজার আছিল, হযরতে মুয়াত্তা মালেক রাদিয়াল্লাহুর মাজার আছিল, আঁর রসুলর চাইর পুত্র অলর মাজার আছিল, ইমাম হাসান রাদিয়াল্লাহুর মাজার আছিল, হযরত আব্বাস রাদিয়াল্লাহুর মাজার আছিল, গুম্বিজ গড়া গড়া জান্নাতুল বকির মাজার আছিল। এই মাজার এগুন সর্বপ্রথম ভাঙি দিল দে আব্দুল ওয়াহাব নজদি। এই মাজার ভাঙি দিয়ে আল্লায় তারে এন গরি বেইজ্জত গরি মৃত্যু গইল্লো, শেষ পর্যায়ে তে ধরফরাই ধরফরাই ফরান তাত্তে যা ফইল্লো, শেষ পর্যায়ে জানাজা পর্যন্ত তার ভালা গরি নসিব ন অইল বিলে হদ্দে, জোরে হঅ নাউজুবিল্লাহ। এই মাজার ভাঙার প্রথা আন গইল্লো দে আব্দুল ওয়াহাব নজদি, শেষ পর্যায়ে তাত্তে বেইজ্জত অইয়েরে মরা ফরিগি। ঠিক নে? ইতের কিছু আওলাদ উত্তরসূরি এখনো বাংলাদেশত। খবরদার। বউত মানুষ মক্কাত্তুন আই যাই গই, মদিনা ন যা দে। হদে এডে মাজার আছে, মাজার মানি রসুল পাকর রওজা। আঁর রসুলর রওজাত ন যার দে ইয়ানরে মাজার হদ্দে। রসুল পাকর রওজাত ন যার দে ইয়ানও কি? মাজার। মক্কাত দে লুড়ি লুড়ি বইত আঁরা যাই যাই তো দেখির। এতর গেঁডি আঁর ফুতাইন। আতির ফেডর দিক্কে কে কে গরার দে এডে। ফেড ইবারে এইল্লা এইল্লা গরের, গরা লান্দুনুয়ান অ ভাই। এক্কান হাডিলে গোডা ফারা হাইত ফারিবো। এডে দমদমার দে। কেরে গাইল দির নে? আবার তোঁয়ারা উল্ডা ন ঠাইরবো। আঁই তার ফেড ঘুরাই দে। এই এত এতর গেঁডি, কিরে ওডা মদিনা শরীফ ন যাস? এই আনে কি করমু? এই আনে মাজার, তে এই আনে কি? এই আনে তো সব মূর্তি ছিল। রসুল পাক সব তাড়িয়ে কাবাকে কাবা বানাইলো দয়াল নবী। ইয়ান অইল দে ঘুরনের স্থান, মদিনা হলো ইমানের স্থান। বড় গরি হঅ। আঁরার ফারাত ন হঅ না, হনো ফুয়াছা বিয়াদফি গইর্গে, বিয়াদফি গইল্লে হদে তুই বরবাদ অইয়স, ঘুর গই, এইসব হঅ। তুই বরবাদ অইয়স, ঘুর গই। তো যে ব্যক্তি কাবা ঘুরিয়েরে বাড়িত আই গিয়ে গই, মদিনাত ন যায়, ইতে কি অই গিয়ে গই? বরবাদ। হঅ না, ইতে কি অইয়ে? আঁরার ফারাত যিবা বিয়াদব, হদে বরবাদ অইয়স। হঅ না। বরবাদ অইয়স, ঘুর গই, অয় না? তুই আল্লাহ হদে মিনা, মুজদালাফা, আরাফা, কাবা, এগুন অইলদে হজর রুকন। মদিনা তো হজর রুকন ন, অত্তর বেয়াক্কলর জাত। মদিনা হজর রুকন কিল্লা অইবো? মদিনা তো ইমানর রুকন। ঠিক না? মদিনা হজর রুকন ন, মদিনা ইমানর রুকন। আল ইমান লা ইয়ারজিউ ইলাল মদিনা। গোডা দুনিয়াত্তুন ইমান যাইবো গই দে মদিনাত। গোডা পৃথিবীত ইমান থাইকতো ন, ইমান থাইবো দে হডে? দজ্জাল সারা দুনিয়াত দুঁরিবো, কিন্তু মদিনাত গলে থাইকতো ন। বিরক্তি লার না? আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দঅ। একবারে কিচ্ছু ন জানিলেও আজান দিয়ে আল্লাহু আকবার, নিয়ত তো বাঁধি, একতাদাইতু বিহাজাল ইমাম, ইমাম সাব হাঁদত তুলি দি, এদ্দুর নিয়ত বাঁধিবা অইতে আইবে। সিজদা মারি দিবে, আল্লার জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। নামাজ আইবো না? আল্লায় ফরিবার তৌফিক দঅক। ওবা মা বইন অল, হাঁছে বিছে আছে নি হইত ফাইত্তাম ন। উনন না? বে ফজরটার না? তইলে তো হাম অইয়ে। ওবা মা জননী অল, জাহাঙ্গীর হুজুররে হত্তুন তোয়াই লই আইস্যি। তবু আঁই তো ফদ্দার ওয়াজ গরি, কিন্তু অনরার এলাকাত এই ফদ্দার ওয়াজ গইল্লে না আঁর ফদ্দা উল্ডার। হইত ফাইত্তাম ন, এইল্লা বউত ফারার মাইয়াফুয়া আছে তো। বিয়ার দিন একদিন হাইন্দে দে ভাই, বিয়ার দিন একদিন হাইন্দে দে, আরা বছর জামাইরে হাঁদা দে এইল্লা মাইয়াফুয়া হদু আছে। ঠিক নে? এই তে উন তো দেই দিবি, বেগ্গুন এই জ্বালাত ফরি গিয়ে ফান অইয়ে। আচ্ছা, দূর গরো। আঁই কি হইর খিয়াল গরো। তো নানি হোদা আইয়্যো না, আজি আবুল হোসেনর বিয়ে। বিয়ে হই বউ ঘরত্তুন বার অইতো ন চা, জোর গরি আনি স্টেজত তুলিয়েরে ফারারে দেখাই দে, ইবে তোর ভাবি। এই চ, উগ্গা আমানত, এডে আনি নিলামত তুলি দিল দে। তার একদিন বিদেশ গিয়ে গই, বউ লইয়েরে আরেকজনে গিয়ে গই। এই চ, তুই নুয়াইস তো আছিলি, তুই জোর গরি আইন্যুস দে কিল্লাই? এইল্লা বউত ঝামেলা ন বাজে না? বাজিলে অইয়ে, বার গরি আরো দঅ গই। হত্তর মুসিবত। তইলে ওই এই আঁরারে মেহেদি অনুষ্ঠানে শেষ গরি ফেলাইয়ে। মেহেদি অনুষ্ঠানে কি গরি ফেলাইয়ে? অনরা এখনো গোস্সা অইতে লাইগ্যো না? বিয়ে নাই, বিয়ে শেষ। বিয়ে বরবাদ গরি ফেলাইয়্যো। আক্ত ফরাইয়ে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, মাইয়াফুয়ার বাফের ভিঁডা ইয়ান হাইয়েরে উল্ডাইয়েরে লই যার গই দে শুক্রবার দিন। আক্ত ফরাইয়ে দে সোমবারে, ভিঁডা উল্ডাই ফেলার দে। এসে হন না। জাগা উল্ডাই মানি প্যাকেজ নাটক, নাইচে, গানে, মেহেদি অনুষ্ঠানে, ভিডিওয়ে, দরম বাজানি। ফেরেস্তারে দুঁরার দে কি বারে? উইতের বাফের ভিঁডা, মাইয়াফুয়ার বাফের ভিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে শুক্রবারে। তইলে দলিল তাইয়্যো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের দে, হনো বিয়ে যুদি বেহায়াপনা বেশ অইয়ে, উচ্ছৃঙ্খলতা বেশ অইয়ে, শরীয়তর বিরোধী হনো হাম অইয়ে, শরীয়ত অ্যাকসেপ্ট ন গরে দে এইল্লা হনো হাম অইয়ে, তইলে আক্ত গেইয়ে গই। আক্ত কি অইয়ে? গেইয়ে গই। তইলে আঁই আক্ত ফরাইলাম দে সোমবার দিন, আক্ত মানি গিরে এরি। কিন্তু গিরে খুলি যার দে বিশিদবারে। আইজো বউ ঘরত ন লই যাই, গিরে লাগাই দিবে, খুলি যার গই দে। নাইচতে নাইচতে তল ফেলাই দিয়ে দে বিশিদবার দিন, মেহেদি অনুষ্ঠান হইয়েরে বেগানা ফুরুষ, ফুরুষ মহিলা, অবাধে নাচিয়েরে ফারাত্তুন ফেরেস্তা উদ্দো দুঁরাই দিয়ে দে কি বার দিন? তইলে গিরে মারগিলাম দে সোমবারে, খুলি যার দে। মাইয়ার বাফের ভিঁডা হাইয়েরে, হানা হাই উল্ডাইয়েরে মাইয়াফুয়া বউ ইবা লই যার গই দে শুক্রবারে। এডে ঘরত নিয়েরে হনো আর আক্ত ফরাইয়ে না? হলে বে হলে ফুয়া উগ্গা ফেডত আই গেইয়ে গই আল্লার রহমতে। শুদ্ধ ন অশুদ্ধ? উন আঁই ন হই, তোরা হইস দে। খবরদার। উন আঁরে বাজাই ন দিবি। অশুদ্ধর হতা মগর আঁই ন হই। তইলে এক্কান দলিল হিসাবে রাখিবি। হবি দে অশুদ্ধ ইয়ান জাহাঙ্গীর হুজুরে ন হঅ, আঁরার জবানে আল্লার অলি সাক্ষী রাখি, মইষর ঢাকত রাখি, আঁরা নিজে হই দি। তইলে ভবিষ্যতে মেহেদি অনুষ্ঠান জমজমাই গরিবি না ন গরিবি? কি বলে গত্তি ন, তোর বিয়া মাইনষে চাইতে আইবো দে। এনে আঁসা আঁসা হবি দে। তইলে বাস, লসে খসে ওয়াজ অই গিয়ে গই। তইলে এই মাহফিল আল্লায় আঁরারে কিয়ামত ফইজ্জন্ত জারি রাইবার তৌফিক দঅক। মাহফিল্লান জিন্দা থক, আঁরা চাই নে? আঁর রসুলে হঅদে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকাত এক্কান নবীর মাহফিল জারি থাকে, এই এলাকার লই নবী ফরিবারর লই সম্পর্ক থাকে বিলি হঅদ্দে। তা আজিয়া মাহফিল অইয়ে দে বউত কিছু জানিত ন ফাইল্লা না? এসে হঅন নি? তো জারি থাইলে কিছু দিয়া ফরিবো তো। এসে হঅন নি? এই ফুয়াল, এডে গরু টরু কিয়া দেয় না? দিতো ন। ফথম না? এনে আগামী বছরর লাই আঁর রসুল এক্কান জিনিস বেশি ফছন্দ গইত্তো, ছাগল। উগ্গা আগামী বছরর লাই কিয়ে ছঅল দিত ফারিবো দে এইল্লা হনো আল্লার বন্দা আছে না? আল্লাহু আকবার। উগ্গা ফাই ফেলাই। নাম কি রে ভাই? কেউ লেখন না? অবা হ। নাম হইতে? নইমুদ্দিন। একজন আল্লাহর অলি ইন্দি, আঁর রসুলর মাহফিল, মদিনাত্তুন নবীয়ে চাই লইয়ে, লামকানত্তুন আল্লায় চাই লইয়ে। আল্লাহর ঘর ঢাকত, আঁর ভাই নইমুদ্দিন, আঁর রসুলে ফছন্দ গরি হই দেই, 1 সেকেন্ড দেরি ন গরে, উগ্গা ছাগল, মারহাবা! ইয়া রসুলাল্লাহ, আঁই হনো দামি মানুষ ন, গনা ছাড়া মানুষ। আঁর ভাই নইমুদ্দিন উগ্গা ছাগল যে হনর উয়ারে দি ফেলাইয়ে, তার বংশর মইধ্যে শান্তি দান গরো, ফোয়াছারে ইজ্জতওয়ালা গরো, ধর্মওয়ালা গরো, আল্লাহ, আল্লাহ রসুল খুশি অদে, এরকম হাম্মুন গরিবার তারে তৌফিক দান গরো। মা বাপ দুনিয়াত্তুন গেল গই, জান্নাতবাসী গরো, কিয়ামত পর্যন্ত বংশর সিলসিলার মইধ্যে আশেকে রসুল এরকম ফদাশর মতো আল্লাহ তৌফিক দান গরো। আমিন। আর উগ্গা হনো মানুষ ফাইয়ুম না, ছাগল দিবো দে, মারহাবা। এডে অলি আল্লাহর কেরামত ঢাকত গুরুত্ব ভাই। আঁই কইদ্দে ন, আঁই তেঁরার উদ্দি ভরসা গরি কইদ্দে, আল্লাহর অলির উদ্দি ভরসা গরি, আঁর বাজানর উদ্দি ভরসা গরি কইদ্দে। ইবার নাম কি? শফি কন্ট্রাক্টর। মারহাবা। ইয়া রসুলাল্লাহ, হইল্লা গরি মহব্বত গরা ফরে, অনর রসুলে ফছন্দ গরন হইয়ে দেই। আঁর ভাইয়ে ছাগল উগ্গা দি ফেলাইবো হইয়ে দে শফি কন্ট্রাক্টর। আল্লাহ ফোয়াছারে হায়াত দারাজ গরো, তাঁরে বেরামত্তুন শেফা গরো। আল্লাহ ধনে দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেল গই জান্নাতবাসী গরো। বংশধরের ইজ্জত হইল্লা গরিবো, বাড়িবো, মদিনাত্তুন জলওয়া দিয়েরে তাঁর বংশরে এরকম আলোকিত গরি দিয়ো। আমিন। সাহাবি অইলদে চারগুয়া, আর উগ্গুয়া ওই বেখন। মাশাআল্লাহ, ইন্দি উগ্গুয়া, উন্দি উগ্গুয়া। নাম হ, দোয়া গরি দি, ফেরেস্তায় লেখি ফেলক। জয়নাল ভাই, জয়নাল না? মারহাবা। জয়নাল ভাই, ইন্দি উগ্গুয়া হই দিবে কি না? নাইম। দুই ভাই, জয়নাল ভাই, নাইম ভাই, দুইটি ছাগল। ইয়া রসুলাল্লাহ, তোঁয়ার একজন মকবুল অলি এডে বই লইয়ে, হত্তর কেরামত জাহির অর হইত ফাইত্তাম ন, এডে কেরামতর রোশনি গুরুদ্দে, এ ভাই অলর, এ দি ফেলাইবো হই দে, ছাগল দিবো হই দে, রসুলে ফছন্দ গরদ্দে, আল্লাহ তাঁরারে ধনে দৌলতে জোর গরো, ইজ্জতওয়ালা গরো, সম্মানী গরো, দামি গরো, ফোয়াছার হায়াত দারাজ গরো, মা বাপ দুনিয়াত্তুন গেল গই, আল্লাহ জান্নাতবাসী গরো, বাঁচি থাইলে হায়াত দারাজ গরো, বংশ দি ধনে দৌলতে জোর গরি দিয়ো, আমিন। চারগুয়া ছাগল ফাই, মারহাবা। আর চইলে বস্তা দঅ না, 500 আন্তাজ। মারুফ উগ্গুয়া ছাগল, মারহাবা। তইলে তো 500 অইগিয়ে, পাক পঞ্জতন। এক বস্তা চইল, ইবার নাম হ। মোহাম্মদ মাহবুল আলম, এক বস্তা চইল, মারহাবা। ইয়া রসুলাল্লাহ, শেষ টাইমর মইধ্যে দাড়ি সাদা অই গিয়ে গই, বেইজ্জত ন গরাইয়ো, paralysis, ulcer, cancer বেরাম দি বউ বেটির আতত বেইজ্জত ন গরিবো, উগ বস্তা চইল দিবো হইয়ে দে, মদিনার জলওয়া দি, আল্লাহ বস্তাত যেদুয়া চইল থাইবো, এদুয়া বংশত ইজ্জত বাড়াইয়ো, সম্মান বাড়াইয়ো, তাসির বাড়াই দিয়ো। আমিন। হুজুর রফিক। রফিক ভাই, চইল নে? রফিক ভাই, এক বস্তা চইল, আল্লাহ কবুল গরক। আজি আঁই মনে গরির দে, এই ফারাল্লা ঈদর দিন চলের, ঈদর দিন, ঈদর দিন। সুবহানাল্লাহ কও না। আল্লাহর অলি খুশি অই গিয়ে গই। আল্লাহ আঁরার উগ্গুয়া সালাম তাঁর রুহর মইধ্যে ফোঁছাই দঅ। হ্যাঁ, কি হইল দে? লেইখতে লাইগ্গন না? হ্যাঁ। নাম্মান হ, নাম। ইকবাল ভাই, চইল নে? এক বস্তা চইল, ইকবাল ভাই, মারহাবা। আল্লাহ নবীর উসিলে কবুল গরো, ইজ্জতর দরজা বুলন্দ গরো। রসুলর মাহফিলর ইজ্জত গরেদ্দে তাঁরার জীবন, গোডা জীবনান ইজ্জতওয়ালা বানাই দিয়ো। আমিন। মামুন ভাই, এক বস্তা চইল, মামুন ভাই। এগুনর মোবাইল নম্বর লই লইয়ো, বেগ্গুনর মোবাইল নম্বর মাহফিলর ফরে দি যাইয়ো। হনে কি হইয়ো, আর হনে হই দে। একরাম সদর, 5000 টাকা। একরাম সদগর 5000 টাকা। দিন ন ফাইল্লেও মারহাবা আমিন এগুন হইয়ো। জাগা লই কইজ্জা বাজি গেলে আনে দেখারে। আমিন। আমিন। মুন্সি ক, আমিন ক দেরি। আমিন মানি সমাধান দইন্যে। এই যখন আমিন মানি কি অন? সমাধান। আমিন। তুঁই দিন ন ফাইল্লেও আমিন আমিন গইত্যে গইত্যে আল্লায় বলে আরেকদিন তৌফিক দি ফেলায়। ইয়াল্লায় দিন ন ফারে দে আল্লায় এগুনরে দিবার তৌফিক দঅ। ভবিষ্যতে দিবার তৌফিক দান গরক। আজিয়া দিন ন ফাইত্যে লাইগ্গো দেরি, দিবার লাই আমিন গরো না, ফেরেস্তা লেখিলে আরেকদিন তোঁয়ারও ধন দৌলত বাড়াই দিবো। আমিন। হ্যাঁ। আলাউদ্দিন একটি ছাগল। আলাউদ্দিন ভাই একটি ছাগল, মারহাবা। চল তো বাড়ের, এই তো লাগের দে এইল্লে। অদে, ছঅল লইদ্দে কিল্লাই, মইস্তইল লইলে ইবার আর তোয়াই ফাইতাম ন তারফর বছরত। কারণ আঁই একবার এক জাগাত 11উয়া মইস্তইল লই, তারফর বছর বলে উগ্গুয়া ন ফা। ন বুঝো, মিলাদ কমিটির আর কিয়ো মাইনষে ন দেখো দে, 11উয়া মইস ফাইয়ে যেগুন দে হাম গরবো। ইয়াল্লাই আঁই ছাগল ধরগি দে, কারণ ছাগল ইবা ছোড মিক্কা তো, ইবা আশা গরি দিবো দে, এদ্দুর বিশ্বাস আঁরাত্তে আছে। সুবহানাল্লাহ। আমির সদর 5000 টাকা। আমির সদর 5000 টাকা। কে আরেক্কানা জোরে হইলে কি তো? আমিন। বুলে আকবর ভাই এক বস্তা আলু। কে মারহাবা ন কইলে? এত দামর ভিতর নাই যে খবর ন ফাই, এগুন ফুরুষ অলে কই দে। মুন্নি আক্তার বলে এক বস্তা চইল, মারহাবা। অ ভাই মুন্নি, অ বইন মুন্নি, আল্লায় তুঁয়ারে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর নশর গরক। কবুল অইয়ো। আল্লায় সংসার লইয়েরে শান্তিত রাহক। হ্যাঁ। মোহাম্মদ ফরিদ উগ্গা ছাগল। হ্যাঁ, মোহাম্মদ ফরিদ ভাই একটি ছাগল, মারহাবা। আজি জমি গেইয়ে, আজি কবুল অইয়ে। স্মৃতি সংসদত্তুন 5000 টাকা। হ্যাঁ, বালেকশা স্মৃতি সংসদত্তুন 5000 টাকা। জয়নুল আবদিন আর উগ্গুয়া ছাগল, আর ইসাক ভাই এক বস্তা চইল। মারহাবা। আজি আঁত্তু খুশি লাগের। মাহফিল ইয়ান যে কবুল অইয়ে, বেজাল ছাড়া। আঁর নবী খুশি অইয়ে, বালেকশার উছিলে। মহিউদ্দিন একটা চাউলর বস্তা। হ্যাঁ? আব্দুল হালিম ভাই এক বস্তা চাউল, মারহাবা। মহিউদ্দিন এক বস্তা চাউল। মহিউদ্দিন ভাই এক বস্তা চাউল, মারহাবা। আমার হ্যাঁ? মিরাজ ভাই দুই বস্তা চাউল, মারহাবা। এই তো মাহফিল, এই তো কবুলিয়ত। এগুন তো আঁত্তে লাদ্দে তবুকর যুদ্ধ যেইল্লা সাহাবি অলে সাহায্য গরি, আজি এইল্লা এক্কান অবস্থা অই গিয়ে। মোহাম্মদ ইমরান, একটা ছাগল, দুই বস্তা চাউল। মোহাম্মদ ইমরান ভাই, ছাগল উগ্গুয়া, দুই বস্তা চইল। মারহাবা। মারহাবা। শাকিল, মোহাম্মদ শাকিল এক বস্তা আলু। মোহাম্মদ শাকিল ভাই এক বস্তা আলু। মারহাবা। হায় হায়। আব্বাস ভাই 10,000 টাকা। অনরা যারা যারা হইতা লাইগ্গন এক্কানা মাহফিলর ফরে আইয়েরে উগ্গুয়া মোবাইল নম্বর দি যাইবা আল্লার ওয়াস্তে। বাস, ইয়ান আঁই অনরারে অনুরোধ জানাই। লেকের কিন্তু ইন্দি লেকের, মোবাইল নম্বরগুন দিবেন। আব্বাস ভাই 10,000 টাকা। আব্বাস ভাই খুবই, মাশাআল্লাহ। আব্বাস ভাই 10,000 টাকা। আল্লাহ আঁর বাজানরে কবুল গরক। যারা যারা নাম হইয়ি, আল্লাহ বেগ্গুনল্লাই দোয়া গরা যায়। মদিনার খুশবু দি বেগ্গুনর জীবনরে আলোকিত গরি দও। শান্তি লাইগ্যে। ইক্কা আইয়ো, তুই আঁর ঢাকত আইয়ো। এই ইবার ইন্ডিয়ান। ইবার আঁর ঢাকত আন। গরু এই ফইয্যন্ত কেউ ন হ। ইবে হত সাহায্য গরি কই, ইবারে লাদ নাতে। কি নাম, তোঁয়ার নাম কি? মোহাম্মদ আবুল কাশেম। হ্যাঁ? মোহাম্মদ আবুল কাশেম। উক্কে বীর। মোহাম্মদ আবুল কাশেম, এতক্ষণ পর্যন্ত কেউ কোনো গরু বলে নাই। এটা সাহস করে এই ব্যক্তিটা যে একটা গরু দিবে বলেছেন, মোহাম্মদ আবুল কাশেম একটি গরু, মারহাবা! ওর জন্য একটা স্লোগান, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে শ্রীকোট, ইমাম শেরে বাংলা, হযরত বালেক শাহ রহমতুল্লাহ আলাইহি। নাম কি? আবুল কাশেম। মোহাম্মদ আবুল কাশেম সাহেব। তোঁয়ার লাই দোকান একবার গলা দি দি। এডে ফাঁস ফাঁস, এডে একবার কবুল। বাস, উন্দি লম্বা সালাম দও। আসসালামু আলাইকুম। আহা, ইবা আজি দুলার স্টেটে দিয়ে ফানি। ওই আজি ঈদের দিনে আরুস। ওই আর তেল দি, এই মোহাম্মদ সোলাইমান ভাই 20 লিটার তেল, মারহাবা। এই কবুল, আল্লাহ আঁর ভাইয়েরে তেলে জ্বলে রাহক আজীবন। ইয়াল্লা তেল দিয়ে তো, ইবারে তেল ন দিলে হাম অইতো না। কারণ ইবা দোয়াইল দে তেল। আঁই ও গোঁড়া দিতে পারতে না। ও, ওদিনে দেইলাম দে, এই ও গোঁড়া দিয়েরে। হোমা যেন আল্লার অলি আইস্যে ফান। মাদ্রাসাত্তুন আই গেইয়ে দে, কেউ চেয়ারা ন দেখিবেল্লাই, ও টার্গেট অইলদে বিরিয়ানি ভাত। ও বা, ওয়াজর মানুষ তো বেগ্গুন যার যার বাড়িত হাঁছে ফিছরগুন গেইয়ে গই। ইবা দে চেয়ারত বই। ও বা, হদে উঁ। উঁ মানি এত্তে ভাত গাল ফুরাইন্নে। ও বা, হদে উঁ। আহা, যেন কেরামত জাইরর ফান। তুঁই কিত্তা লাইগ্যো দে? হদে আঁই আছি। উঁ মানি ভাত গলার দে। গোঁড়া যেত্তে উল্ডাইয়্যে ভাই। ও মা, ইবা তো মোহতম। ইবা তো মোহতম। আঁতুড়ি বার গইল্যে ধুলাই অইবো। ইতে এডে কভার দিত ন ফারে দে, আঁরারগুন কভার গইত্তো আইস্যে দে। হতর মুসিবত ভাই। ইতারা হনো ফাতল গরি গোস্সা অন না? আঁই হনো কিয়রে গাইল দির নে? এই উব্বাস ইবাত্তে নাই দে। জাহাঙ্গীর হুজুরত্তে বাইক্কা উব্বাস নাই। অ বইনফুত, দেখাই দিদ্দে, আগুন তো তোরা জ্বালাই দিয়স, বালতি লই ফানি মাইত্তাম যাইদ্দে বাজি যাইর গইদ্দে। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আহা। ভাই অল, মুরব্বি অল, এই মাহফিল এগুন জারি থক, আঁরা চাই নে? কে বড় গরি হঅ না। এগুন আঁরার লাই দরকার। আঁরার মানুষ যেগুন মরিবো, আশেকে রসুল অল, ইজ্জত লই মরিবো। তারা ফাইত্তো ন, তারা অতর্কিত হামলা গরিবো। জান্নাতুল বকি শরীফত 16উয়া মাজার আছিল, প্রায় 17উয়া মাজার আছিল। হযরত ইমাম হাসান রাদিয়াল্লাহুর মাজার আছিল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার আছিল, মা খদিজাতুল কুবরা রাদিয়াল্লাহুর মাজার আছিল, হযরত ওসমান রাদিয়াল্লাহুর মাজার আছিল, হযরতে মুয়াত্তা মালেক রাদিয়াল্লাহুর মাজার আছিল, আঁর রসুলর চাইর পুত্র অলর মাজার আছিল, ইমাম হাসান রাদিয়াল্লাহুর মাজার আছিল, হযরত আব্বাস রাদিয়াল্লাহুর মাজার আছিল, গুম্বিজ গড়া গড়া জান্নাতুল বকির মাজার আছিল। এই মাজার এগুন সর্বপ্রথম ভাঙি দিল দে আব্দুল ওয়াহাব নজদি। এই মাজার ভাঙি দিয়ে আল্লায় তারে এন গরি বেইজ্জত গরি মৃত্যু গইল্লো, শেষ পর্যায়ে তে ধরফরাই ধরফরাই ফরান তাত্তে যা ফইল্লো, শেষ পর্যায়ে জানাজা পর্যন্ত তার ভালা গরি নসিব ন অইল দে। জোরে কঅ নাউজুবিল্লাহ। এই মাজার ভাঙার প্রতারণ গইল্লো দে আব্দুল ওয়াহাব নজদি, শেষ পর্যায়ে তাত্তে বেইজ্জত অইয়েরে মরা ফরিগি। ঠিক নে? ইতের কিছু আওলাদ উত্তরসূরি এখনো বাংলাদেশত। খবরদার। বউত মানুষ মক্কাত্তুন আই যাই গই, মদিনা ন যা দে। হদে এডে মাজার আছে, মাজার মানি রসুল পাকর রওজা। আঁর রসুলর রওজাত ন যা দে ইয়ানরে মাজার হঅ দে। রসুল পাকর রওজাত ন যা দে ইয়ানও কি? মাজার। মক্কাত দে লুড়ি লুড়ি বই, আঁরা যাই যাই তো দেখির। এতর গেঁডি আঁর ফুতাইন আতির ফেডর ঢুইক্কে কে কে গরার দে এডে। ফেড ইবার এইল্লে এইল্লে গরের, গরা লান্দুনুয়ান অ ভাই। এক্কান হাডিলে গোডা ফারা হাইত ফারিবো। এডে দমদমার দে। কেরে গাইল দিন্নে? আবার তোঁয়ারা উল্ডা ন ঠাইরবো। আঁই তার ফেড ঘুরাই দিয়ে। এই এত অতর গেঁডি, কিরে ওডা মদিনা শরীফ ন যাস, এয়ানে কি করমু? এয়ানে মাজার, তে এয়ানে কি? এয়ানে তো সব মূর্তি ছিল। রসুল পাক সব তাড়িয়ে কাবাকে কাবা বানাইলো দয়াল নবী। ইয়ান অইলদে ঘুরনের স্থান, মদিনা হলো ইমানের স্থান। বড় গরি হঅ। আঁরার ফারাত ন হঅ না, হনো ফুয়াছা বিয়াদফি গইজ্জে, বিয়াদফি গইল্লে হদে তুই বরবাদ অইয়স, ঘুর গই। এইসব হঅ। তুই বরবাদ অইয়স, ঘুর গই। তো যে ব্যক্তি কাবা ঘুরিয়েরে বাড়িত আই গিয়ে গই, মদিনাত ন যায়, ইতে কি অই গিয়ে গই? বরবাদ। হঅ না, ইতে কি অইয়ে? এই আঁরার ফারাত যিবা বিয়াদব, হদে বরবাদ অইয়স। হঅ না। বরবাদ অইয়স, ঘুর গই। অয় না? তুই ইয়াল্লাই হদে মিনা, মুজদালাফা, আরাফা, কাবা, এগুন অইলদে হজর রুকন। মদিনা তো হজর রুকন ন, অত্তর বেয়াক্কলর জাত। মদিনা হজর রুকন কিল্লাই অইবো? মদিনা তো ইমানর রুকন। ঠিক না? মদিনা হজর রুকন ন, মদিনা ইমানর রুকন। আল ইমান লা ইয়ারজিউ ইলাল মদিনা। গোডা দুনিয়াত্তুন ইমান যাইবো গই দে মদিনাত। গোডা পৃথিবীত ইমান থাইকতো ন, ইমান থাইবো দে হডে? দজ্জাল সারা দুনিয়াত দুঁরিবো, কিন্তু মদিনাত গলে থাইকতো ন। বিরক্তি লার না? আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দঅ। একবারে কিচ্ছু ন জানিলো, আজান দিয়ে, আল্লাহু আকবার। নিয়ত তো বাঁধি, ইকতাদাইতু বিহাজাল ইমাম, ইমাম সাব হাঁদত তুলি দি, এদ্দুর নিয়ত বাঁধিবো, অইতে আইবে। সিজদা মারি দিবে, আল্লাহর জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। নামাজ আইবো না? আল্লাহ ফরিবার তৌফিক দঅ। ওবা মা বইন অল, হাঁছে ফিছে আছে নি হইত ফাইত্তাম ন। উনর না? ইবা প্রজেক্টর না? তইলে তো হাম অইয়্যে। ওবা মা জননী অল, জাহাঙ্গীর হুজুররে হত্তুন তোয়াই লই আইস্যি। তবু আঁই তো ফদ্দার ওয়াজ গরি, কিন্তু অনরার এলাকাত এই ফদ্দার ওয়াজ গইল্লে না আঁর ফদ্দা উল্ডার। হইত ফাইত্তাম ন, এইল্লা বউত ফারার মাইয়াফুয়া অল আছে তো। বিয়ার দিন একদিন হাইন্দে দে ভাই, বিয়ার দিন একদিন হাইন্দে দে, হারা বছর জামাইরে হাঁদা দে এইল্লা মাইয়াফুয়া হদু আছে। ঠিক নে? এই তে উন তো দেই দিবি, বেগ্গুন এই জ্বালাত ফরি গিয়ে ফান অইয়্যে। আচ্ছা, দূর গরো, আঁই কি হইর খিয়াল গরো, তুই নানি হোদা আইয়্যো না, আজি আবুল হোসেনর বিয়ে। বিয়ে হই বউ ঘরত্তুন বাইর অইতে ন চা, জোর গরি আনি স্টেজত তুলিয়েরে ফারারে দেহাই দে, ইবা তোর ভাবি। এই চ, উগ্গা আমানত, এডে আনি নিলামত তুলি দিল দে। তার একদিন বিদেশ গেইয়ে গই, বউগো লইয়েরে আরেকজনে গেইয়ে গই। এই চ, তুই নুয়াইস তো আছিলি, তুই জোর গরি আইন্যোস দে কিল্লাই? এইল্লা বউত ঝামেলা ন বাজে না? বাজিলে অইয়্যে, বার গরি আরো দঅ গই। হত্তর মুসিবত। তইলে অই এই আঁরারে মেহেদি অনুষ্ঠানে শেষ গরি ফেলাইয়্যে। মেহেদি অনুষ্ঠানে কি গরি ফেলাইয়্যে? অনরা এখনো গোস্সা অইতে লাইগ্যো না? বিয়ে নাই, বিয়ে শেষ। বিয়ে বরবাদ গরি ফেলাইয়্যো। আক্ত ফরাইয়্যে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, মাইয়াফুয়ার বাফের ভিঁডা ইয়ান হাইয়েরে উল্ডাইয়েরে লই যার গই দে শুক্কুরবার দিন। আক্ত ফরাইয়্যে দে সোমবারে, ভিঁডা উল্ডাই ফেলার দে। এসে হন না। জাগা উল্ডাই মানি প্যাকেজ নাটক, নাইচে, গানে, মেহেদি অনুষ্ঠানে, ভিডিওয়ে, দরম বাজানি। ফেরেস্তারে দুঁরার দে কিবারে? উইতের বাফের ভিঁডা, মাইয়াফুয়ার বাফের ভিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে শুক্কুরবারে। তইলে দলিল তাইয়্যো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের দে, হনো বিয়ে যুদি বেহায়াপনা বেশ অইয়্যে, উচ্ছৃঙ্খলতা বেশ অইয়্যে, শরীয়তর বিরোধী হনো হাম অইয়্যে, শরীয়ত অ্যাকসেপ্ট ন গরে দে এইল্লা হনো হাম অইয়্যে, তইলে আক্ত গেইয়ে গই। আক্ত কি অইয়্যে? গেইয়ে গই। তইলে আঁই আক্ত ফরাইলাম দে সোমবার দিন, আক্ত মানি গিরে এরি। কিন্তু গিরে খুলি যার দে বিশিদবারে। আইজো বউ ঘরত ন লই যাই, গিরে লাগাই দিবে, খুলি যার গই দে। নাইচতে নাইচতে তল ফেলাই দিয়ে দে বিশিদবার দিন, মেহেদি অনুষ্ঠান হইয়েরে বেগানা ফুরুষ, ফুরুষ মহিলা, অবাধে নাচিয়েরে ফারাত্তুন ফেরেস্তা উদ্দো দুঁরাই দিয়ে দে কিবার দিন? তইলে গিরে মারগিলাম দে সোমবারে, খুলি যার দে। মাইয়ার বাফের ভিঁডা হাইয়েরে হানা হাই উল্ডাইয়েরে মাইয়াফুয়া বউ ইবা লই যার গই দে শুক্কুরবারে। এডে ঘরত নিয়েরে হনো আর আক্ত ফরাইয়্যে না? হলে বেকলে ফুয়া উগ্গা ফেডত আই গেইয়ে গই আল্লার রহমতে। শুদ্ধ ন অশুদ্ধ? উন আঁই ন হই, তোরা হইস দে। খবরদার। উন আঁরে বাজাই ন দিবি। অশুদ্ধর হতা মগর আঁই ন হই। তইলে হাম্মান দলিল হিসাবে রাখিবি। হবি দে অশুদ্ধ ইয়ান জাহাঙ্গীর হুজুরে ন হঅ, আঁরার জবানে আল্লার অলি সাক্ষী রাখি, মইষর ঢাকত রাখি, আঁরা নিজে হই দি। তইলে ভবিষ্যতে মেহেদি অনুষ্ঠান জমজমাই গরিবি না ন গরিবি? কি বলে গত্তি না, তোর বিয়া মাইনষে চাইতে আইবো দে। এনে আঁসা আঁসা হবি দে। তইলে বাস, লসে খসে ওয়াজ অই গেইয়ে গই। তইলে এই মাহফিল আল্লায় আঁরারে কিয়ামত ফইয্যন্ত জারি রাইবার তৌফিক দউক। মাহফিল্লান জিন্দা থক, আঁরা চাই নে? আঁর রসুলে হঅদে, "من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان." যে এলাকাত এক্কান নবীর মাহফিল জারি থাকে, এই এলাকার লই নবী ফরিবারর লই সম্পর্ক থাকে বিলে হঅদ্দে। তা আজিয়া মাহফিল অইয়্যে দে বউত কিছু জানিত ন ফাইল্লা না? এসে হন নি? তো জারিতে আইলে কিছু দিয়া ফরিবো তো। এসে হন নি? এই ফুয়াল, এডে গরু টরু কিয়া দেয় না? দিতো ন। ফথম না? এনে আগামী বছরর লাই আঁর রসুল এক্কান জিনিস বেশি ফছন্দ গইত্তো, ছাগল। উগ্গা আগামী বছরর লাই কিয়ে ছঅল দিত ফারিবো দে এইল্লা হনো আল্লার বন্দা আছে না? আল্লাহু আকবার। উগ্গা ভাই ফেলাই। নাম কি রে ভাই? কেউ লেখন না? অবা হ। নাম হইতে? নইমুদ্দিন। একজন আল্লার অলি ইন্দি। আঁর রসুলর মাহফিল। মদিনাত্তুন নবীয়ে চাই লইয়্যে, লামকানত্তুন আল্লায় চাই লইয়্যে। আল্লার ঘর ঢাকত আঁর ভাই নইমুদ্দিন। আঁর রসুলে ফছন্দ গরি হই দেই। 1 সেকেন্ড দেরি ন গরে। উগ্গা ছাগল। মারহাবা! ইয়া রসুলাল্লাহ, আঁই হনো দামি মানুষ ন, গনা ছাড়া মানুষ। আঁর ভাই নইমুদ্দিন উগ্গুয়া ছাগল যে হঅনর উয়ারে দি ফেলাইয়ে, তার বংশর মইধ্যে শান্তি দান গরো, ফোয়াছারে ইজ্জতওয়ালা গরো, ধর্মওয়ালা গরো, আল্লাহ, আল্লার রসুল খুশি অদে, এরকম হাম্মুন গরিবার তারে তৌফিক দান গরো। মা বাপ দুনিয়াত্তুন গেল গই, জান্নাতবাসী গরো। কেয়ামত পর্যন্ত বংশর সিলসিলার মইধ্যে আশেকে রসুল এরকম ফদাশর মতো আল্লায় তৌফিক দান গরো। আমিন। আর উগ্গুয়া হনো মানুষ ফাইয়ুম না, ছাগল দিবো দে, মারহাবা। এডে অলি আল্লার কেরামত ঢাকত গুরুত্ব ভাই। আঁই কইদ্দে ন, আঁই তেঁরার উদ্দি ভরসা গরি কইদ্দে, আল্লার অলির উদ্দি ভরসা গরি, আঁর বাজানর উদ্দি ভরসা গরি কইদ্দে। ইবার নাম কি? শফি কন্ট্রাক্টর। মারহাবা। ইয়া রসুলাল্লাহ, কইল্যা গরি মহব্বত গরা ফরে, অনর রসুলে ফছন্দ গরন কইয়ে দে। আঁর ভাইয়ে ছাগল উগ্গুয়া দি ফেলাইবো কইয়ে দে শফি কন্ট্রাক্টর। আল্লাহ ফোয়াছারে হায়াত দারাজ গরো, তাঁরে বেরামত্তুন শেফা গরো। আল্লাহ ধনে দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেল গই জান্নাতবাসী গরো। বংশধরের ইজ্জত কইল্যা গরিবো, বাড়িবো, মদিনাত্তুন জলওয়া দিয়েরে তার বংশরে এরকম আলোকিত গরি দিয়ো। আমিন। সাহাবি অইলদে চারগুয়া, আর উগ্গুয়া ওই বেখন। মাশাআল্লাহ, ইন্দি উগ্গুয়া, উন্দি উগ্গুয়া। নাম হঅ, দোয়া গরি দি, ফেরেস্তা আইলে কি বিলক? জয়নাল ভাই, জয়নাল না? মারহাবা। জয়নাল ভাই, ইন্দি উগ্গুয়া কই দিবে, কি নাম? নাইম। আর দুই ভাই, জয়নাল ভাই, নাইম ভাই, দুইটি ছাগল। ইয়া রসুলাল্লাহ, তোঁয়ার একজন মকবুল অলি এডে বই লইয়ে, হত্তর কেরামত জাহির অর হইতে ইতাম ন, এডে কেরামতর রোশনি গুরুদ্দে, এ ভাই অলর, এ দি ফেলাইবো কইয়ে দে, ছাগল দিবো কইয়ে দে, রসুলে ফছন্দ গরদ্দে, আল্লাহ তাঁরারে ধনে দৌলতে জোর গরো, ইজ্জতওয়ালা গরো, সম্মানী গরো, দামি গরো, ফোয়াছার হায়াত দারাজ গরো, মা বাপ দুনিয়াত্তুন গেল গই, আল্লাহ জান্নাতবাসী গরো, বাঁচি থাইলে হায়াত দারাজ গরো, বংশ দি ধনে দৌলতে জোর গরি দিয়ো, আমিন। চারগুয়া ছাগল ফাই, মারহাবা। আর চইলে বস্তা দঅ না, 500 আন্তাজ। মারুফ উগ্গুয়া ছাগল। মারুফ উগ্গুয়া ছাগল, মারহাবা। তইলে তো 500 অইগিয়ে, পাক পঞ্জতন। এক বস্তা চইল, ইবার নাম হঅ। মোহাম্মদ মাহবুল আলম, এক বস্তা চইল, মারহাবা। ইয়া রসুলাল্লাহ, শেষ টাইমর মইধ্যে দাড়ি সাদা অই গেইয়ে গই, বেইজ্জত ন গরাইয়ো, paralysis, ulcer, cancer বেরাম দি বউ বেটির আতত বেইজ্জত ন গরিবো, উক বস্তা চইল দিবো কইয়ে দে, মদিনার জলওয়া দি, আল্লাহ বস্তাত যেদুয়া চইল থাইবো, এদুয়া বংশত ইজ্জত বাড়াইয়ো, সম্মান বাড়াইয়ো, তাসির বাড়াই দিয়ো। আমিন। হুজুর রফিক। রফিক ভাই চইল নে? রফিক ভাই এক বস্তা চইল, আল্লায় কবুল গরক। আজি আঁই মনে গরির দে এই ফারাল্লা ঈদের দিন চলের, ঈদের দিন, ঈদের দিন। সুবহানাল্লাহ কও না। আল্লার অলি খুশি অই গিয়ে গই। আল্লাহ আঁরার উগ্গুয়া সালাম তাঁর রুহর মইধ্যে ফোঁছাই দঅ। হ্যাঁ, কি কইলে? লেইখতে লাইগ্গন না? হ্যাঁ। নাম্মান হঅ, নাম। ইকবাল ভাই, চইল নে? এক বস্তা চইল, ইকবাল ভাই, মারহাবা। আল্লাহ নবীর উসিলা কবুল গরো, ইজ্জতর দরজা বুলন্দ গরো। রসুলর মাহফিলর ইজ্জত গরেদ্দে তাঁরার জীবন, গোডা জীবন্নান ইজ্জতওয়ালা বানাই দিয়ো। আমিন। মামুন ভাই, এক বস্তা চইল, মামুন ভাই। এগুনর মোবাইল নম্বর লই লইয়ো, বেগ্গুনর মোবাইল নম্বর মাহফিলর ফরে দি যাইয়ো। হনে কি কইয়ন? আর হনে কই দে? একরাম সদর, 5000 টাকা। একরাম সদগর 5000 টাকা। দিন ন ফাইল্লেও মারহাবা আমিন এগুন কইয়ো। জাগালই কইজ্জা বাজি গেলে আনে দে কারে? আমিন। মুন্সি কঅ, আমিন কঅ দেরি। আমিন মানি সমাধান দে অইন্যে। এইসে কন আমিন মানি কি অন? সমাধান। আমিন। তুঁই দিন ন ফাইল্লেও আমিন আমিন গইত্তে গইত্তে আল্লায় বলে আরেকদিন তৌফিক দি ফেলায়। ইয়াল্লায় দিন ন ফারে দে আল্লায় এগুনরে দিবার তৌফিক দঅক। ভবিষ্যতে দিবার তৌফিক দান গরক। আজিয়া দিন ন ফাইত্তে লাইগ্গো দেরি, দিবার লাই আমিন গরো না, ফেরেস্তা লেখিলে আরেকদিন তোঁয়ারও ধন দৌলত বাড়াই দিবো। আমিন। হ্যাঁ। আলাউদ্দিন একটি ছাগল। আলাউদ্দিন ভাই একটি ছাগল, মারহাবা। ছঅল তো বাড়ের, এই তো লাগের দে ইল্লে। অদে অদে, ছঅল লই দেখিলে মইষ তইল্লে ইবার আর তোয়াই ফাইতাম ন তারফরে বছরত। কারণ আঁই একবার এক জাগাত 11উয়া মইষ তইল্লি, তারফরে বছর বলে উগ্গুয়া ন ফা। ন বুঝো মিলাদ কমিটির আর টিঁয়াও মাইনষে ন দেখো দে 11উয়া মইষ ফাই যেগুন দেখাম গরবো। ইয়াল্লাই আঁই ছাগল ধরগি দে, কারণ ছাগল ইবা ছোড মিক্কা তো, ইবা আশা গরি দিবো দে, এদ্দুর বিশ্বাস আঁরাত্তে আছে। সুবহানাল্লাহ। আমির সদর 5000 টাকা। আমির সদর 5000 টাকা। কে আর এক্কানা জোরে হইলে কি তো? আমিন। বুলে আকবর ভাই এক বস্তা আলু। কে মারহাবা ন কইলে? এত দামর ভিতর তো নাই যে খবর ন পাই, এগুন ফুরুষ অলে কই দে। মুন্নি আক্তার বলে এক বস্তা চইল, মারহাবা। ও ভাই মুন্নি, ও বইন মুন্নি, আল্লায় তুঁয়ারে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর নশর গরক। কবুল অইয়ো। আল্লায় সংসার লইয়েরে শান্তিত রাহক। হ্যাঁ। মোহাম্মদ ফরিদ উগ্গো ছাগল। হ্যাঁ, মোহাম্মদ ফরিদ ভাই একটি ছাগল, মারহাবা। আজিয়ে জমি গেইয়ে, আজিয়ে কবুল অইয়ে। স্মৃতি সংসদত্তুন 5000 টাকা। হ্যাঁ, বালাকশা স্মৃতি সংসদত্তুন 5000 টাকা। জয়নুল আবদিন আর উগ্গো ছাগল, আর ইসাক ভাই এক বস্তা চইল। মারহাবা। আজি আঁর তো খুশি লাগের। মাহফিল ইয়ান যে কবুল অইয়ে, বেজাল ছাড়া। আঁর নবী খুশি অইয়ে, বালাকশার উসিলে। মহিউদ্দিন একটা চাউলর বস্তা। হ্যাঁ? আব্দুল হালিম ভাই এক বস্তা চাউল, মারহাবা। মহিউদ্দিন এক বস্তা চাউল। মহিউদ্দিন ভাই এক বস্তা চাউল, মারহাবা। আমার হ্যাঁ? মিরাজ ভাই দুই বস্তা চাউল, মারহাবা। এই তো মাহফিল, এই তো কবুলিয়ত। এগুন তো আঁত্তে লাদ্দে তবুকর যুদ্ধ যেইল্লে সাহাবি অলে সাহায্য গরি, আজি এইল্লে এক্কান অবস্থা অই গিয়ে। মোহাম্মদ ইমরান, একটা ছাগল, দুই বস্তা চাউল। মোহাম্মদ ইমরান ভাই, ছাগল উগ্গো, দুই বস্তা চইল। মারহাবা। মারহাবা। শাকিল, মোহাম্মদ শাকিল এক বস্তা আলু। মোহাম্মদ শাকিল ভাই এক বস্তা আলু। মারহাবা। আয় হায়। আব্বাস ভাই 10,000 টাকা। অনরা যারা যারা হইতা লাইগ্গন এক্কানা মাহফিলর ফরে আইয়েরে উগ্গো মোবাইল নম্বর দি যাইবা আল্লার ওয়াস্তে। বাস, ইয়ান আঁই অনরারে অনুরোধ জানাই। লেকের কিন্তু এন্দি লেকের, মোবাইল নম্বরগুন দিবেন। আব্বাস ভাই 10,000 টাকা। আব্বাস ভাই খুবই, মাশাআল্লাহ। আব্বাস ভাই 10,000 টাকা। আল্লাহ আঁর বাজানরে কবুল গরক। যারা যারা নাম হইয়্যি, আল্লাহ বেগ্গুনল্লাই দোয়া গরা যায়। মদিনার খুশবু দি বেগ্গুনর জীবনরে আলোকিত গরি দঅ। শান্তি লাইগ্যে। ইক্কা আইয়ো, তুই আঁর ঢাকত আই, এইবার ইন্ডিয়ান। ইবার আঁর ঢাকত আন। গরু এই ফইয্যন্ত কেউ ন হঅ। ইবে হত সাহায্য গরি কই, ইবারে লাদ নাতে। কি নাম, তোঁয়ার নাম কি? মোহাম্মদ আবুল কাশেম। হ্যাঁ? মোহাম্মদ আবুল কাশেম। উক্কে ফিরো। মোহাম্মদ আবুল কাশেম, এতক্ষণ পর্যন্ত কেউ কোনো গরু বলে নাই। এটা সাহস করে এই ব্যক্তিটা যে একটা গরু দিবে বলেছেন, মোহাম্মদ আবুল কাশেম একটি গরু, মারহাবা! ওর জন্য একটা স্লোগান, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে শ্রীকোট, ইমাম শেরে বাংলা, হযরত বালেক শাহ রহমতুল্লাহ আলাইহি। নাম কি? আবুল কাশেম। মোহাম্মদ আবুল কাশেম সাহেব। তোঁয়ার লাই দোকান একবার গলা দি দি। এডে ফাঁস ফাঁস, এডে একবার কবুল। বাস, উন্দি উগ্গো লম্বা সালাম দঅ। আসসালামু আলাইকুম। আহা, ইবা আজিয়ে দুলার স্টেটে দিয়ে ফানি। ওই আজিয়ে ঈদের দিনে আরুস। ওই আর তেল দি, এই মোহাম্মদ সোলাইমান ভাই 20 লিটার তেল, মারহাবা। এই কবুল, আল্লাহ আঁর ভাইয়েরে তেলে জ্বলে রাহক আজীবন। ইয়াল্লা তেল দিয়ে তো, ইবারে তেল ন দিলে হাম অইতো না। কারণ ইবা দোয়াইল দে তেল। আঁই গোড়া দিতে পারতে না। ও, ওদিনে দেইলাম দে, এই ও গোড়া দিয়েরে। হোমা যেন আল্লার অলি আইস্যে ফান। মাদ্রাসাত্তুন আই গেইয়্যি দে কেউ চেয়ারা ন দেখিবেল্লাই, ও টার্গেট অইলদে বিরিয়ানি ভাত। ও বা, ওয়াজর মানুষ তো বেগ্গুন যার যার বাড়িত হাঁছে ফিছরগুন গেইয়্যে গই, ইবা দে চেয়ারত বই। ও বা, হদে উঁ, উঁ মানিয়ে তে ভাত গাল ফুরাইন্নে। ও বা, হদে উঁ, আহা, যেন কেরামত জাহির অর ফান। তুই কিত্তে লাইগ্যো দে? হদে আঁই আছি। উঁ মানি ভাত গলার দে। গোঁড়া যেত্তে উল্ডাইয়্যে ভাই। ও মা, ইবা তো মতম। ইবা তো মতম। আতুরি বার গইল্যে ধুলাই অইবো। ইতা এডে কভার দিত ন ফারে দে, আঁরার গুন কভার গইত্তো আইস্যে দে। হতর মুসিবত ভাই। ইতারা হনো ফাতল গরি গোস্সা অন না? আঁই হনো কিয়রে গাইল দির নে? এই উব্বাস ইবাত্তে নাই দে। জাহাঙ্গীর হুজুরত্তে বাইক্কা উব্বাস নাই। অ বইনফুত, দেখাই দিদ্দে, আগুন তো তোরা জ্বালাই দিয়স, বালতি লই ফানি মাইত্তাম যাইদ্দে বাজি যাইর গইদ্দে। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আহা। ভাই অল, মুরব্বি অল, এই মাহফিল এগুন জারি থক, আঁরা চাই নে? কে বড় গরি হঅ না। এগুন আঁরার লাই দরকার। আঁরার মানুষ যেগুন মরিবো, আশেক রসুল অল, ইজ্জত লই মরিবো। তারা ফাইত্তো ন, তারা অতর্কিত হামলা গরিবো। জান্নাতুল বকি শরীফত 16উয়া মাজার আছিল, প্রায় 17উয়া মাজার আছিল। হযরত ইমাম হাসান রদিয়াল্লাহুর মাজার আছিল, মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার মাজার আছিল, মা খদিজাতুল কুবরা রদিয়াল্লাহুর মাজার আছিল, হযরত ওসমান রদিয়াল্লাহুর মাজার আছিল, হযরতে মুয়াত্তা মালেক রদিয়াল্লাহুর মাজার আছিল, আঁর রসুলর চাইর পুত্র অলর মাজার আছিল, ইমাম হাসান রদিয়াল্লাহুর মাজার আছিল, হযরত আব্বাস রদিয়াল্লাহুর মাজার আছিল, গুম্বিজ গড়া গড়া জান্নাতুল বকির মাজার আছিল। এই মাজার এগুন সর্বপ্রথম ভাঙি দিল দে আব্দুল ওহাব নজদি। এই মাজার ভাঙি দিয়ে আল্লায় তারে এন গরি বেইজ্জত গরি মৃত্যু গইল্লো, শেষ পর্যায়ে তে ধরফরাই ধরফরাই ফরান তাত্তে যা ফইল্লো, শেষ পর্যায়ে জানাজা পর্যন্ত তার ভালা গরি নসিব ন অইল দে। জোরে হঅ নাউজুবিল্লাহ। এই মাজার ভাঙার পতান গইল্লো দে আব্দুল ওহাব নজদি, শেষ পর্যায়ে তাত্তে বেইজ্জত অইয়েরে মরা ফরিগিয়ে। ঠিক নে? ইতার কিছু আওলাদ উত্তরসূরি এখনো বাংলাদেশত। খবরদার। বউত মানুষ মক্কাত্তুন আই যাই গই, মদিনা ন যা দে। হদ্দে এডে মাজার আছে, মাজার মানে রসুল পাকর রওজা। আঁর রসুলর রওজাত ন যাদ্দে ইয়ানরেও মাজার হদ্দে। রসুল পাকর রওজাত ন যাদ্দে ইয়ানও কি? মাজার। মক্কাত দে লুডি লুডি বই, আঁরা যাই যাই তো দেখির। এতর গেঁডি আঁর ফুতাইন আঁতির ফেডর দিক্কে কে কে গরার দে এডে। ফেড ইবারে এইল্লে এইল্লে গরের, গরা লান্দুনুয়ান অ ভাই। এক্কান হাডিলে গোডা ফারা হাইত ফারিবো। এডে দমদমার দে। কেরে গাইল দিন্নে? আবার তোঁয়ারা উল্টা ন ঠাইরবো। আঁই তার ফেট ঘুরাইদ্দে। এই এত অতর গেঁডি, কিরে ওডা মদিনা শরীফ ন যাস? এই আনে কি করমু? এই আনে মাজার, তো এই আনে কি? এই আনে তো সব মূর্তি ছিল। রসুল পাক সব তাড়িয়ে কাবাকে কাবা বানাইলো দয়াল নবী। ইয়ান অইল দে ঘুরনের স্থান, মদিনা হলো ইমানের স্থান। বড় গরি হঅ। আঁরার ফারাত ন হঅ না, হনো ফুয়াছা বিয়াদফি গরিগিয়ে, বিয়াদফি গইল্লে হদ্দে তুই বরবাদ অইয়স, ঘুর গই, এইসে হঅ। তুই বরবাদ অইয়স, ঘুর গই। তো যে ব্যক্তি কাবা ঘুরিয়েরে বাড়িত আই গিয়ে গই, মদিনাত ন যায়, ইতে কি অই গিয়ে গই? বরবাদ। হঅ না, ইতে কি অইয়ে? আঁরার ফারাত যিবা বিয়াদব, হদ্দে বরবাদ অইয়স। হঅ না। বরবাদ অইয়স, ঘুর গই, অয় না? তুই আল্লাহ হদ্দে মিনা, মুজদালাফা, আরাফা, কাবা, এগুন অইলদে হজর রুকন। মদিনা তো হজর রুকন ন, অত্তর বেয়াকলর জাত। মদিনা হজর রুকন কিল্লাই অইবো? মদিনা তো ইমানর রুকন। ঠিক না? মদিনা হজর রুকন ন, মদিনা ইমানর রুকন। আল ইমান লা ইয়ারজিউ ইলাল মদিনা। গোডা দুনিয়াত্তুন ইমান যাইবো গই দে মদিনাত। গোডা পৃথিবীত ইমান থাইকতো ন, ইমান থাইবো দে হডে? দজ্জাল সারা দুনিয়াত দুঁরিবো, কিন্তু মদিনাত গলিত ফাইত্তো ন। বিরক্তি লার না? আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দঅ। একবারে কিচ্ছু ন জানিলেও আজান দিয়ে আল্লাহু আকবার, নিয়ত তো বাঁধি, একতেদাইতু বেহাজাল ইমাম, ইমাম সাব হাঁদত তুলি দি, এদ্দুর নিয়ত বাঁধি বই থাইবে। সিজদা মারি দিবে, আল্লাহর জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। নামাজ আইবো না? আল্লাহ ফরিবার তৌফিক দঅ। ওবা মা বইন অল, হাঁছে বিছে আছে নি হইত ফাইত্তাম ন। উনেন না? বে ফজকটন না? তইলে তো কাম অইয়ে। ওবা মা জননী অল, জাহাঙ্গীর হুজুররে হত্তুন তোয়াই লই আইস্যি। তবু আঁই তো ফদ্দার ওয়াজ গরি, কিন্তু অনরার এলাকাত এই ফদ্দার ওয়াজ গইল্লে না আঁর ফদ্দা উল্ডার। হইত ফাইত্তাম ন, এইল্লা বউত ফারার মাইয়াফুয়া অল আছে তো। বিয়ার দিন একদিন হাইন্দে দে ভাই, বিয়ার দিন একদিন হাইন্দে দে, আরা বছর জামাইরে হাঁদা দে এইল্লা মাইয়াফুয়া হদু আছে। ঠিক নে? এইতে উনতে দে দিবি, এগুন এই জ্বালাত ফরি গিয়ে ফান অইয়ে। আচ্ছা, দূর গরো। আই কি হর খিয়াল গরো। তো নানি হোদা, ইয়ান আজি আবুল হোসেনর বিয়ে। বিয়ে হই বউ ঘরত্তুন বার অইতো ন চা, জোর গরি আনি স্টেজত তুলিয়েরে ফারারে দেখাই দে, ইবা তোর ভাবি। এই চ, উগ্গা আমানত, এডে আনি নিলামত তুলি দিল দে। তার একদিন বিদেশ গেইয়ে গই, বউগো লইয়েরে আরেকজনে গেইয়ে গই। এই চ, তুই নুয়াইস্ত আছিলি, তুই জোর গরি আইন্নস দে কিল্লাই? এইল্লা বউত ঝামেলা ন বাজে না? বাজিলে অইয়ে, বার গরি আরো দঅ গই। হত্তর মুসিবত। তইলে ওই এই আঁরারে মেহেদি অনুষ্ঠানে শেষ গরি ফেলাইয়ে। মেহেদি অনুষ্ঠানে কি গরি ফেলাইয়ে? অনরা হনো গোস্সা অইতে লাইগ্গো না? বিয়ে নাই, বিয়ে শেষ। বিয়ে বরবাদ গরি ফেলাইয়ো। আক্ত ফরাইয়ে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, মাইয়াফোয়ার বাফের ভিঁডা ইয়ান হাইয়েরে উল্ডাইয়েরে লই যার গই দে শুক্রবার দিন। আক্ত ফরাইয়ে দে সোমবারে, ভিঁডা উল্ডাই ফেলার দে। এসে হন না। জাগা উল্ডাই মানি প্যাকেজ নাটক, নাইচে, গানে, মেহেদি অনুষ্ঠানে, ভিডিও, দরম বাজানি। ফেরেস্তারে দুঁরার দে কি বারে? উইতের বাফের ভিঁডা, মাইয়াফোয়ার বাফের ভিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে শুক্রবারে। তইলে দলিলত আইয়ো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের দে, হনো বিয়ে যদি বেহায়াপনা বেশ অইয়ে, উচ্ছৃঙ্খলতা বেশ অইয়ে, শরীয়তর বিরোধী হনো হাম অইয়ে, শরীয়ত অ্যাকসেপ্ট ন গরে দে এইল্লা হনো হাম অইয়ে, তইলে আক্ত গেইয়ে গই। আক্ত কি অইয়ে? গেইয়ে গই। তইলে আঁই আক্ত ফরাইলাম দে সোমবার দিন, আক্ত মানি গিরে এরি। কিন্তু গিরে খুলি যার দে বিশিদবারে। আইজো বউ ঘরত ন লই যাই, গিরে লাগাই দিবে, খুলি যার গই দে। নাইচতে নাইচতে তল ফেলাই দিয়ে দে বিশিদবার দিন, মেহেদি অনুষ্ঠান হইয়েরে বেগানা ফুরুষ, ফুরুষ মহিলা, অবাধে নাচিয়েরে ফারাত্তুন ফেরেস্তা উদ্দো দুঁরাই দিয়ে দে কি বার দিন? তইলে গিরে মারগিলাম দে সোমবারে, খুলি যার দে। মাইয়ার বাফের ভিঁডা হাইয়েরে হানা হাই উল্ডাইয়েরে মাইয়াফোয়া বউ ইবা লই যার গই দে শুক্রবারে। এডে ঘরত নিয়েরে হনো আর আক্ত ফরাইয়ে না? হলে বে হলে ফোয়া উগ্গা ফেডত আই গেইয়ে গই আল্লার রহমতে। শুদ্ধ ন অশুদ্ধ? উন আঁই ন হই, তোরা হইস দে। খবরদার। উন আঁরে বাজাই ন দিবি। অশুদ্ধর কথা মগর আঁই ন হই। তইলে হাম্মান দলিল হিসাবে রাখিবি। হবি দে অশুদ্ধ ইয়ান জাহাঙ্গীর হুজুরে ন হঅ, আঁরার জবানে আল্লার অলি সাক্ষী রাখি, মইষর ঢাকত রাখি, আঁরা নিজে হই দি। তইলে ভবিষ্যতে মেহেদি অনুষ্ঠান জমজমাই গরিবি না ন গরিবি? কি বলে গত্তি নে, তোর বিয়ে মাইনষে চাইতে আইবো দে। এনে আঁসা আঁসা হবি দে। তইলে বাস, লসে খসে ওয়াজ অই গেইয়ে গই। তইলে এই মাহফিল আল্লায় আঁরারে কিয়ামত পর্যন্ত জারি রাইবার তৌফিক দউক। মাহফিল্লান জিন্দা থক, আঁরা চাই নে? আঁর রসুলে হঅদে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকাত এক্কান নবীর মাহফিল জারি থাকে, এই এলাকার লই নবী পরিবারর লই সম্পর্ক থাকে বিলে হঅদ্দে। তা আজিয়া মাহফিল অইয়ে দে বউত কিছু জানিত ন ফাইল্লা না? এসে হঅন নি? তো জারি থাইলে কিছু দিয়া ফরিবো তো। এসে হঅন নি? এই ফল, এডে গরু টরু কিয়া দেয় না? দিতো ন। প্রথম না? হ্যাঁ, আগামী বছরর লাই আঁর রসুল এক্কান জিনিস বেশি পছন্দ গইত্তো, ছাগল। উগ্গা আগামী বছরর লাই কিয়ে ছঅল দিত ফারিবো দে এইল্লা হনো আল্লার বন্দা আছে না? আল্লাহু আকবার। উগ্গা ভাই ফেলাই। নাম কি রে ভাই? কেউ লেখন না? অবা হ। নাম হইতে? নইমুদ্দিন। একজন আল্লার অলি ইন্দি। আঁর রসুলর মাহফিল। মদিনাত্তুন নবীয়ে চাই লইয়ে, লামকানত্তুন আল্লায় চাই লইয়ে। আল্লার ঘর ঢাকত আঁর ভাই নইমুদ্দিন। আঁর রসুলে পছন্দ গরি হই দেই। 1 সেকেন্ড দেরি ন গরে। উগ্গা ছাগল। মারহাবা! ইয়া রসুলাল্লাহ, আঁই হনো দামি মানুষ ন, গনা ছাড়া মানুষ। আঁর ভাই নইমুদ্দিন উগ্গা ছাগল যে হনর উয়ারে দি ফেলাইয়ে, তার বংশর মইধ্যে শান্তি দান গরো, ফোয়াছারে ইজ্জতওয়ালা গরো, ধর্মওয়ালা গরো, আল্লাহ, আল্লার রসুল খুশি অদে, এরকম হাম্মুন গরিবার তারে তৌফিক দান গরো। মা বাপ দুনিয়াত্তুন গেল গই, জান্নাতবাসী গরো, কিয়ামত পর্যন্ত বংশর সিলসিলার মইধ্যে আশেকে রসুল এরকম ফদাসের মতো আল্লায় তৌফিক দান গরো। আমিন। আর উগ্গা হনো মানুষ ফাইয়ুম না, ছাগল দিবো দে? মারহাবা। এডে অলি আল্লার কেরামত ঢাকত গুরুত্ব ভাই। আঁই কইদ্দে ন, আঁই তেঁরার উদ্দি ভরসা গরি কইদ্দে, আল্লার অলির উদ্দি ভরসা গরি, আঁর বাজানর উদ্দি ভরসা গরি কইদ্দে। ইবার নাম কি? শফি কন্ট্রাক্টর। মারহাবা। ইয়া রসুলাল্লাহ, হইল্লা গরি মহব্বত গরা ফরে, অনর রসুলে ফছন্দ গরন হইয়ে দে। আঁর ভাইয়ে ছাগল উগ্গা দি ফেলাইবো হইয়ে দে শফি কন্ট্রাক্টর। আল্লাহ, ফোয়াছারে হায়াত দারাজ গরো, তাঁরে বেরামত্তুন শেফা গরো। আল্লাহ, ধনে দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেলে গই জান্নাতবাসী গরো। বংশধরের ইজ্জত হইল্লা গরিবো, বাড়িবো, মদিনাত্তুন জলওয়া দিয়েরে তার বংশরে এইরকম আলোকিত গরি দিয়ো। আমিন। সাহাবি অইলদে চারগুয়া, আর উগ্গুয়া ওই বেখন। মাশাআল্লাহ, ইন্দি উগ্গুয়া, উন্দি উগ্গুয়া। নাম হ, দোয়া গরি দি, ফেরেস্তায় লেখি ফেলক। জয়নাল ভাই, জয়নাল না? মারহাবা। জয়নাল ভাই, ইন্দি উগ্গুয়া হই দিবে, কি নাম? নাইম। আর দুই ভাই, জয়নাল ভাই, নাইম ভাই, দুইটি ছাগল। ইয়া রসুলাল্লাহ, তোঁয়ার একজন মকবুল অলি এডে বই লইয়ে, হত্তর কেরামত জাহির অর হইত ফাইত্তাম ন, এডে কেরামতর রোশনি গুরুদ্দে, এ ভাই অকলর, এ দি ফেলাইবো হইয়ে দে, ছাগল দিবো হইয়ে দে, রসুলে ফছন্দ গরেদ্দে, আল্লাহ তাঁরারে ধনে দৌলতে জোর গরো, ইজ্জতওয়ালা গরো, সম্মানী গরো, দামি গরো, ফোয়াছার হায়াত দারাজ গরো, মা বাপ দুনিয়াত্তুন গেলে গই, আল্লাহ জান্নাতবাসী গরো, বাঁচি থাইলে হায়াত দারাজ গরো, বংশ দি ধনে দৌলতে জোর গরি দিয়ো, আমিন। চারগুয়া ছাগল ফাই, মারহাবা। আর চইল বস্তা দঅ না, 500 আন্তাজ। হুজুর, মারুফ উগ্গা ছাগল। মারুফ উগ্গা ছাগল, মারহাবা। তইলে তো 500 অইগিয়ে, পাক পঞ্জতন। এক বস্তা চইল, ইবার নাম হ। মোহাম্মদ মাহবুল আলম, এক বস্তা চইল, মারহাবা। ইয়া রসুলাল্লাহ, শেষ টাইমর মইধ্যে দাড়ি সাদা অই গেইয়ে গই, বেইজ্জত ন গরাইয়ো, paralysis, ulcer, cancer বেরাম দি বউ বেটির আতত বেইজ্জত ন গরিবো, এক বস্তা চইল দিবো হইয়ে দে, মদিনার জলওয়া দি, আল্লাহ, বস্তাত যেদুয়া চইল থাইবো, এদুয়া বংশত ইজ্জত বাড়াইয়ো, সম্মান বাড়াইয়ো, তাসির বাড়াই দিয়ো, আমিন। হুজুর, রফিক। রফিক ভাই, চইল নে? এক বস্তা চইল। রফিক ভাই, এক বস্তা চইল, আল্লায় কবুল গরক। আজি আঁই মনে গরির দে, এই ফারাল্লা ঈদের দিন চলের, ঈদের দিন, ঈদের দিন। সুবহানাল্লাহ কও না। আল্লার অলি খুশি অই গেইয়ে গই। আল্লাহ, আঁরার উগ্গা সালাম তাঁর রুহর মইধ্যে ফোঁছাই দঅ। হ্যাঁ, কি কইল দে? লেইখতে লাইগ্গন না? হ্যাঁ। নাম্মান হ, নাম। ইকবাল ভাই, চইল নে? এক বস্তা চইল, ইকবাল ভাই, মারহাবা। আল্লাহ, নবীর উসিলায় কবুল গরো, ইজ্জতর দরজা বুলন্দ গরো। রসুলর মাহফিলর ইজ্জত গরেদ্দে তাঁরার জীবন, গোডা জীবনান ইজ্জতওয়ালা বানাই দিয়ো। আমিন। মামুন ভাই, এক বস্তা চইল, মামুন ভাই। এগুনর মোবাইল নম্বর লই লইয়ো, বেগ্গুনর মোবাইল নম্বর মাহফিলর ফরে দি যাইয়ো। হনে কি কইয়ন? আর হনে কই দে? একরাম সদর, 5000 টাকা। একরাম সদগর 5000 টাকা। দিন ন ফাইল্লেও মারহাবা আমিন এগুন কইয়ো। জাগা লই কইজ্জা বাজি গেলে আনে দে কারে? আমিন। আমিন। মুন্সি কঅ, আমিন কঅ দেরি। আমিন মানি সমাধান দে অইন্যে। এইসে কন আমিন মানি কি অন? সমাধান। আমিন। তুঁই দিন ন ফাইল্লেও আমিন আমিন গইত্তে গইত্তে আল্লায় বলে আরেকদিন তৌফিক দি ফেলায়। ইয়াল্লাই দিন ন ফারে দে আল্লায় এগুনরে দিবার তৌফিক দঅ। ভবিষ্যতে দিবার তৌফিক দান গরক। আজিয়া দিন ন ফাইত্তে লাইগ্গো দেরি, দিবাল্লাই আমিন গরো না, ফেরেস্তা লেখিলে আরেকদিন তোঁয়ারও ধন দৌলত বাড়াই দিবো। আমিন। হ্যাঁ। আলাউদ্দিন একটি ছাগল। আলাউদ্দিন ভাই একটি ছাগল, মারহাবা। ছঅল তো বাড়ের, এই তো লাগের দে এইল্লে। অদে অদে, ছঅল লই দেখিলে মইষ লইলে ইবার আর তুয়াই ফাইতাম না তারফরে বছরত। কারণ আঁই একবার এক জাগাত 11উয়া মইষ তুইল্লি, তারফরে বছর বলে উগ্গুয়া ন ফা। ন বুঝো, মিলাদ কমিটির আর টিঁয়াও মাইনষে ন দেখে দে, 11উয়া মইষ ফাইয়ে যেগুন দে কাম গরগই। ইয়াল্লাই আঁই ছাগল ধরগি দে, কারণ ছাগল ইবা ছোড মিক্কা তো, ইবা আশা গরি দিবো দে, এদ্দুর বিশ্বাস আঁরাত্তে আছে। সুবহানাল্লাহ। আমির সদর 5000 টাকা। আমির সদর 5000 টাকা। কে আর এক্কানা জোরে কইলে কি অইতো? আমিন। বুলে আকবর ভাই এক বস্তা আলু। কে মারহাবা ন কইলে? এত দামর ভিতরত্তুন আইজো খবর ন ফাই, এগুন ফুরুষ অলে কই দে। মুন্নি আক্তার বলে এক বস্তা চইল, মারহাবা। অ ভাই মুন্নি, অ বইন মুন্নি, আল্লায় তোঁয়ারে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর নশর গরক। কবুল অইয়ো। আল্লায় সংসার লইয়েরে শান্তিত রাহক। হ্যাঁ। মোহাম্মদ ফরিদ উগ্গা ছাগল। হ্যাঁ, মোহাম্মদ ফরিদ ভাই একটি ছাগল। মারহাবা। আজিয়ে জমি গেইয়ে, আজিয়ে কবুল অইয়ে। বালেকশা স্মৃতি সংসদত্তুন 5000 টাকা। হ্যাঁ, বালেকশা স্মৃতি সংসদত্তুন 5000 টাকা। জয়নাল আবদিন আর উগ্গা ছাগল, আর ইসাক ভাই এক বস্তা চাউল। মারহাবা। আজি আঁত্তু খুশি লাগের। মাহফিল ইয়ান যে কবুল অইয়ে, বেজাল ছাড়া। আঁর নবী খুশি অইয়ে, বালেকশার উছিলে। মহিউদ্দিন একটা চাউলর বস্তা। হ্যাঁ? আব্দুল হালিম ভাই এক বস্তা চাউল, মারহাবা। মহিউদ্দিন এক বস্তা চাউল। মহিউদ্দিন ভাই এক বস্তা চাউল, মারহাবা। আমার হ্যাঁ? মিরাজ ভাই দুই বস্তা চাউল, মারহাবা। এই তো মাহফিল, এই তো কবুলিয়ত। এগুন তো আত্তালা দে তবুকর যুদ্ধ যেইল্লে সাহাবি অলে সাহায্য গরি, আজি এইল্লে এক্কান অবস্থা অই গিয়ে। মোহাম্মদ ইমরান, একটা ছাগল, দুই বস্তা চাউল। মোহাম্মদ ইমরান ভাই, ছাগল উগ্গা, দুই বস্তা চাউল। মারহাবা। মারহাবা। শাকিল, মোহাম্মদ শাকিল এক বস্তা আলু। মোহাম্মদ শাকিল ভাই এক বস্তা আলু। মারহাবা। হায় হায়। আব্বাস ভাই 10,000 টাকা। অনরা যারা যারা হইতা লাইগ্গন, এক্কানা মাহফিলর ফরে আইয়েরে উগ্গা মোবাইল নম্বর দি যাইবা আল্লার ওয়াস্তে। বাস, ইয়ান আঁই অনরারে অনুরোধ জানাই। লেকের কিন্তু, ইন্দি লেকের, মোবাইল নম্বরগুন দিবেন। আব্বাস ভাই 10,000 টাকা। আব্বাস ভাই খুবই, মাশাআল্লাহ। আব্বাস ভাই 10,000 টাকা। আল্লাহ আঁর বাজানরে কবুল গরক। যারা যারা নাম হইয়ি, আল্লাহ বেগ্গুনল্লাই দোয়া গরা যায়। মদিনার খুশবু দি বেগ্গুনর জীবনরে আলোকিত গরি দও। শান্তি লাইগ্যে। ইক্কা আইয়ো, তুই আঁর ঢাকত আই, এই বের ইন্ডিয়ান। ইবার আঁর ঢাকত আন। গরু এই ফইয্যন্ত কেউ ন হঅ। ইবে হত সাহস গরি হই, ইবারে লাত দাঁতে। কি নাম, তোঁয়ার নাম কি? মোহাম্মদ আবুল কাশেম। হ্যাঁ? মোহাম্মদ আবুল কাশেম। উক্কে ফিরো। মোহাম্মদ আবুল কাশেম, এতক্ষণ পর্যন্ত কেউ কোনো গরু বলে নাই, এটা সাহস করে এই ব্যক্তিটা যে একটা গরু দিবে বলেছেন, মোহাম্মদ আবুল কাশেম একটি গরু, মারহাবা! ওর জন্য একটা স্লোগান, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে শ্রীকোট, ইমাম শেরে বাংলা, হযরত বালেক শাহ রহমতুল্লাহ আলাইহি। নাম কি? আবুল কাশেম। মোহাম্মদ আবুল কাশেম সাহেব। তোঁয়ার লাই দোকান একবার গলাই দি দি। এডে ফাঁস ফাঁস, এডে একবার কবুল। বাস, উন্ডি লম্বা সালাম দও। আসসালামু আলাইকুম। আহা, ইবা আজি দুলার স্টেটে দিয়ে ফানি। ওই আজি ঈদের দিনে আরুস। ওই আর তেল দি, এই মোহাম্মদ সোলাইমান ভাই 20 লিটার তেল, মারহাবা। এই কবুল, আল্লাহ আঁর ভাইয়েরে তেলে জ্বলে রাহক আজীবন। ইয়াল্লা তেল দিয়ে তো, এবারে তেল ন দিলে হাম অইতো না। কারণ ইবা দোয়াইল দে তেল। আঁই গোড়া দিতে পারতে না। ওদিনে দেইলাম দে, এই গোড়া দিয়েরে। হোমা যেন আল্লার অলি আইস্যে ফান। মাদ্রাসাত্তুন আই গেইয়ি দে, কেউ চেহারা ন দেখিবেল্লাই, ও টার্গেট অইলদে বিরিয়ানি ভাত। ও বা, ওয়াজর মানুষ তো বেগ্গুন যার যার বাড়িত হাঁছে ফিছরগুন গেইয়ে গই, ইবা দে চেয়ারত বই। ও বা, হদে উঁ, উঁ মানিয়ে তে ভাত গাল ফুরাইন্যে। ও বা, হদে উঁ, আহা, যেন কেরামত জাহিরর ফান। তুই কিত্তা লাইগ্যো দে? হদে আঁই আছি। উঁ মানি ভাত গলার দে। গোঁড়া যেত্তে উল্ডাইয়্যে ভাই। ও মা, ইবা তো মতম। ইবা তো মতম। আঁতুড়ি বার গইল্যে দুইলাই অইবো। ইতা এডে কভার দিন ন ফারে দে, আঁরারগুন কভার গইত্তো আইস্যে দে। হতর মুসিবত ভাই। ইতারা হনো ফাতল গরি গোস্সা অন না? আঁই হনো কিয়রে গাইল দিন নে? এই উব্বাস ইবাত্তে নাই দে। জাহাঙ্গীর হুজুরত্তে বাইক্য উব্বাস নাই। অ বইন ফুত দেখাই দিদ্দে, আগুন তো তোরা জ্বালাই দিয়স, বালতি লই ফানি মাইত্তাম যাইদ্দে বাজি যাইর গইদ্দে। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আহা। ভাই অল, মুরব্বি অল, এই মাহফিল এগুন জারি থক, আঁরা চাই নে? কে বড় গরি হঅ না। এগুন আঁরার লাই দরকার। আঁরার মানুষ যেগুন মরিবো, আশেকে রসুল অল, ইজ্জত লই মরিবো। তারা ফাইত্তো ন, তারা অতর্কিত হামলা গরিবো। জান্নাতুল বকি শরীফত 16উয়া মাজার আছিল, প্রায় 17উয়া মাজার আছিল। হযরত ইমাম হাসান রদিয়াল্লাহুর মাজার আছিল, মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার মাজার আছিল, মা খদিজাতুল কুবরা রদিয়াল্লাহুর মাজার আছিল, হযরত ওসমান রদিয়াল্লাহুর মাজার আছিল, হযরতে মুয়াত্তা মালেক রদিয়াল্লাহুর মাজার আছিল, আঁর রসুলর চাইর পুত্র অলর মাজার আছিল, ইমাম হাসান রদিয়াল্লাহুর মাজার আছিল, হযরত আব্বাস রদিয়াল্লাহুর মাজার আছিল, গুম্বিজ গড়া গড়া জান্নাতুল বকির মাজার আছিল। এই মাজার এগুন সর্বপ্রথম ভাঙি দিল দে আব্দুল ওয়াহাব নজদি। এই মাজার ভাঙি দিয়ে আল্লায় তারে এন গরি বেইজ্জত গরি মৃত্যু গইল্লো। শেষ পর্যায়ে তে ধরফরাই ধরফরাই ফরান তাত্তে যা ফইল্লো, শেষ পর্যায়ে জানাজা পর্যন্ত তার ভালা গরি নসিব ন অইল দে। জোরে হঅ নাউজুবিল্লাহ। এই মাজার ভাঙার প্রথম গইল্লো দে আব্দুল ওয়াহাব নজদি। শেষ পর্যায়ে তাত্তে বেইজ্জত অইয়েরে মরা ফরিগি। ঠিক নে? ইতের কিছু আওলাদ উত্তরসূরি এখনো বাংলাদেশত। খবরদার। বউত মানুষ মক্কাত্তুন আই যাই গই, মদিনা ন যা দে। হদে এডে মাজার আছে, মাজার মানে রসুল পাকর রওজা। আঁর রসুলর রওজাত ন যা দে ইয়ানরেও মাজার হঅ দে। রসুল পাকর রওজাত ন যা দে ইয়ানও কি? মাজার। মক্কাত দে লুডি লুডি বইত আঁরা যাই যাই তো দেখির। এতর গেঁডি আঁর ফুতাইন। আঁতির ফেডর ঢুইক্কে কে কে গরার দে এডে। ফেড ইবারে এইল্লা এইল্লা গরের, গরা লান্দুনুয়া ন ভাই। এক্কান হাডিলে গোডা ফারা খাইত ফারিবো। এডে দমদমার দে। কেরে গাইল দিন নে? আবার তোঁয়ারা উল্ডা ন ঠাইরবো। আঁই তার ফেড ঘুরাই দিয়ে। এই এত অতর গেঁডি, কিরে ওডা মদিনা শরীফ ন যাস? এয়ানে কি করমু? এয়ানে মাজার। তে এয়ানে কি? এয়ানে তো সব মূর্তি ছিল। রসুল পাক সব তাড়িয়ে কাবাকে কাবা বানাইলো দয়াল নবী। ইয়ান অইল তো ঘুরনের স্থান, মদিনা হলো ইমানের স্থান। বড় গরি হঅ। আঁরার ফারাত ন হঅ না, হনো ফুয়াছা বিয়াদফি গইর্গে, বিয়াদফি গইল্লে হদে তুই বরবাদ অইয়স, ঘুর গই, এইসে হঅ। তুই বরবাদ অইয়স, ঘুর গই। তো যে ব্যক্তি কাবা ঘুরিয়েরে বাড়িত আই গিয়ে গই, মদিনাত ন যায়, ইতে কি অই গিয়ে গই? বরবাদ। হঅ না, ইতে কি অইয়ে? আঁরার ফারাত যিবা বিয়াদব, হদে বরবাদ অইয়স। হঅ না। বরবাদ অইয়স, ঘুর গই, অয় না? তুই ইয়াল্লাই হদে মিনা, মুজদালাফা, আরাফা, কাবা, এগুন অইলদে হজর রুকন। মদিনা তো হজর রুকন ন, অত্তর বেয়াক্কলর জাত। মদিনা হজর রুকন কিল্লা অইবো? মদিনা তো ইমানর রুকন। ঠিক না? মদিনা হজর রুকন ন, মদিনা ইমানর রুকন। আল ইমান লা ইয়ারজিউ ইলাল মদিনা। গোডা দুনিয়াত্তুন ইমান যাইবো গই দে মদিনাত। গোডা পৃথিবীত ইমান থাইকতো ন, ইমান থাইবো দে হডে? দজ্জাল সারা দুনিয়াত দুঁরিবো, কিন্তু মদিনাত গলাইত ফাইত্তো ন। বিরক্তি লার না? আল্লাহ আঁরারে ফাঁচ ওয়াক্ত নামাজ সান ফরিবার তৌফিক দঅ। একবারে কিচ্ছু ন জানিলেও আজান দিয়ে আল্লাহু আকবার, নিয়ত তো বাঁধি, ইকতাদাইতু বিহাজাল ইমাম, ইমাম সাব হাঁদত তুলি দি, এদ্দুর নিয়ত বাঁধি বইতে আইবে। সিজদা মারি দিবে, আল্লাহর জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। নামাজ আইবো না? আল্লাহ ফরিবার তৌফিক দঅ। ওবা মা বইন অল, হাঁছে বিছে আছে নি হইত ফাইত্তাম ন। উনর না? ইবা প্রজেক্টর না? তইলে তো কাম অইয়ে। ওবা মা জননী অল, জাহাঙ্গীর হুজুররে হত্তুন তোয়াই লই আইস্যি। তবু আঁই তো ফদ্দার ওয়াজ গরি, কিন্তু অনরার এলাকাত এই ফদ্দার ওয়াজ গইল্লে না আঁর ফদ্দা উল্ডার। হইত ফাইত্তাম ন, এইল্লা বউত ফারার মাইয়াফুয়া অল আছে তো। বিয়ার দিন একদিন হাইন্দে দে ভাই, বিয়ার দিন একদিন হাইন্দে দে, হারা বছর জামাইরে হাঁদা দে এইল্লা মাইয়াফুয়া হদু আছে। ঠিক নে? এই তে উন তো দেই দিবি, এগুন এই জ্বালাত ফরি গিয়ে ফান অইয়ে। আচ্ছা, দূর গরো, আঁই কি হর খিয়াল গরো, তো নানি হোদা আইয়ো না, আজি আবুল হোসেনর বিয়ে। বিয়ে হই বউ ঘরত্তুন বার অইতো ন চা, জোর গরি আনি, স্টেজত তুলিয়েরে ফারারে দেখাই দে, ইবা তোর ভাবি। এই চ, উগ্গা আমানত, এডে আনি নিলামত তুলি দিল দে। তার একদিন বিদেশ গিয়ে গই, বউ লইয়েরে আরেকজনে গিয়ে গই। এই চ, তুই নুয়াইস তো আছিলি, তুই জোর গরি আইন্যস দে কিল্লাই? এইল্যা বউত ঝামেলা ন বাজে না? বাজিলে অইয়্যে, বার গরি আরো দঅ গই। হত্তর মুসিবত। তইলে অই এই আঁরারে মেহেদি অনুষ্ঠানে শেষ গরি ফেলাইয়্যে। মেহেদি অনুষ্ঠানে কি গরি ফেলাইয়্যে? অনরা হনো গোস্সা অইতে লাইগ্যো না? বিয়া নাই, বিয়া শেষ। বিয়া বরবাদ গরি ফেলাইয়্যো। আক্ত ফরাইয়্যে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, মাইয়াফোয়ার বাফের ভিঁডা ইয়ান হাইয়েরে উল্ডাইয়েরে লই যার গই দে শুক্কুরবার দিন। আক্ত ফরাইয়্যে দে সোমবারে, ভিঁডা উল্ডাই ফেলার দে। এসে হঅন না। জাগা উল্ডাই মানি প্যাকেজ নাটক, নাইচে, গানে, মেহেদি অনুষ্ঠানে, ভিডিওয়ে, দরম বাজানি। ফেরেস্তারে দুঁরার দে কি বারে? উইতার বাফের ভিঁডা, মাইয়াফোয়ার বাফের ভিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে শুক্কুরবারে। তইলে দলিলত আইয়্যো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের দে, হনো বিয়া যুদি বেহায়াপনা বেশ অইয়্যে, উচ্ছৃঙ্খলতা বেশ অইয়্যে, শরীয়তর বিরোধী হনো হাম অইয়্যে, শরীয়ত অ্যাকসেপ্ট ন গরে দে এইল্যা হনো হাম অইয়্যে, তইলে আক্ত গেইয়্যে গই। আক্ত কি অইয়্যে? গেইয়্যে গই। তইলে আঁই আক্ত ফরাইলাম দে সোমবার দিন, আক্ত মানি গিরে এরি। কিন্তু গিরে খুলি যার দে বিশিদবারে। আইজো বউ ঘরত ন লই যাই, গিরে লাগাই দিবে, খুলি যার গই দে। নাইচতে নাইচতে তল ফেলাই দিয়ে দে বিশিদবার দিন। মেহেদি অনুষ্ঠান হইয়েরে বেগানা ফুরুষ, ফুরুষ মহিলা, অবাধে নাচিয়েরে ফারাত্তুন ফেরেস্তা উদ্দো দুঁরাই দিয়ে দে কি বার দিন? তইলে গিরে মারগিলাম দে সোমবারে, খুলি যার দে। মাইয়ার বাফের ভিঁডা হাইয়েরে, হানা হাই উল্ডাইয়েরে মাইয়াফোয়া বউ ইবা লই যার গই দে শুক্কুরবারে। এডে ঘরত নিয়েরে হনো আর আক্ত ফরাইয়্যে না? হলে বেকলে ফোয়া উগ্গুয়া ফেডত আই গেইয়্যে গই আল্লার রহমতে। শুদ্ধ ন অশুদ্ধ? উন আঁই ন কই, তোরা কইস দে। খবরদার। উন আঁরে বাজাই ন দিবি। অশুদ্ধর কথা মগর আঁই ন কই। তইলে এক্কান দলিল হিসাবে রাখিবি। হবি দে অশুদ্ধ ইয়ান জাহাঙ্গীর হুজুরে ন হঅ, আঁরার জবানে আল্লার অলি সাক্ষী রাখি, মইষর ঢাকত রাখি, আঁরা নিজে হই দি। তইলে ভবিষ্যতে মেহেদি অনুষ্ঠান জমজমাই গরিবি না ন গরিবি? কি বলে গত্তি ন, তোর বিয়া মাইনষে চাইতে আইবো দে। এনে আঁসা আঁসা হবি দে। তইলে বাস, লসে খসে ওয়াজ অই গেইয়্যে গই। তইলে এই মাহফিল আল্লায় আঁরারে কিয়ামত পর্যন্ত জারি রাখিবার তৌফিক দঅক। মাহফিল্লান জিন্দা থক, আঁরা চাই নে? আঁর রসুলে হঅদে, "من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان." যে এলাকাত এক্কান নবীর মাহফিল জারি থাকে, এই এলাকার লই নবী পরিবারর লই সম্পর্ক থাকে বিলে হঅদে। তা আজিয়া মাহফিল অইয়্যে দে বউত কিছু জানিত ন ফাইল্লা না? এসে হঅন নি? তো জারি থাইলে কিছু দিয়া ফরিবো তো। এসে হঅন নি? এই ফল, এডে গরু টরু কিয়া দেয় না? দিতো ন। প্রথম না? এনে আগামী বছরর লাই আঁর রসুল এক্কান জিনিস বেশি ফছন্দ গইত্তো, ছাগল। উগ্গুয়া আগামী বছরর লাই কিয়ে ছঅল দিত ফারিবো দে এইল্যা হনো আল্লার বন্দা আছে না? আল্লাহু আকবার। উগ্গুয়া ফাই ফেলাই। নাম কি রে অ ভাই? কেউ লেখন না? অবা হ। নাম হইতে? নইমুদ্দিন। একজন আল্লার অলি ইন্দি। আঁর রসুলর মাহফিল। মদিনাত্তুন নবীয়ে চাই লইয়্যে, লামকানত্তুন আল্লায় চাই লইয়্যে। আল্লার ঘর ঢাকত আঁর ভাই নইমুদ্দিন আঁর রসুলক ফছন্দ গরি হই দেই, 1 সেকেন্ড দেরি ন গরে। উগ্গুয়া ছাগল। মারহাবা! ইয়া রসুলাল্লাহ, আঁই হনো দামি মানুষ ন, গনা ছাড়া মানুষ। আঁর ভাই নইমুদ্দিন উগ্গুয়া ছাগল যে হঅনর উয়ারে দি ফেলাইয়্যে, তার বংশর মইধ্যে শান্তি দান গরো, ফোয়াছারে ইজ্জতওয়ালা গরো, ধর্মওয়ালা গরো, আল্লাহ, আল্লার রসুল খুশি অদে, এরকম হাম্মুন গরিবার তারে তৌফিক দান গরো। মা বাপ দুনিয়াত্তুন গেল গই, জান্নাতবাসী গরো, কিয়ামত পর্যন্ত বংশর সিলসিলার মইধ্যে আশেকে রসুল এরকম ফদাশই মতো আল্লায় তৌফিক দান গরো। আমিন। আর উগ্গুয়া হনো মানুষ ফাইয়্যুম না, ছাগল দিবো দে, মারহাবা। এডে অলি আল্লার কেরামত ঢাকত গুরুত্ব ভাই। আঁই কইদ্দে ন, আঁই তেঁরার উদ্দি ভরসা গরি কইদ্দে, আল্লার অলির উদ্দি ভরসা গরি, আঁর বাজানর উদ্দি ভরসা গরি কইদ্দে। ইবার নাম কি? শফি কন্ট্রাক্টর। মারহাবা। ইয়া রসুলাল্লাহ, হইল্যা গরি মহব্বত গরা ফরে, অনর রসুলে ফছন্দ গরন হইয়্যে দেই। আঁর ভাইয়ে ছাগল উগ্গা দি ফেলাইবো, হইয়ে দে শফি কন্ডাক্টর, আল্লাহ ফোয়াছারে হায়াত দারাজ গরো, তাঁরে বেরামত্তুন শেফা গরো, আল্লাহ ধনে দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেলে গই জান্নাতবাসী গরো, বংশধরের ইজ্জত হইল্লা গরিবো, বাড়িবো, মদিনাত্তুন জলওয়া দিয়েরে তার বংশরে এইরকম আলোকিত গরি দিয়ো। আমিন। সাহাবি অইলদে চারগুয়া, আর উগ্গুয়া ওই বেখন। মাশাআল্লাহ, ইন্দি উগ্গুয়া, উন্দি উগ্গুয়া। নাম হ, দোয়া গরি দি, ফেরেস্তায় লেখি ফেলক। জয়নাল ভাই, জয়নাল না? মারহাবা। জয়নাল ভাই, ইন্দি উগ্গুয়া হই দিবে কি নাম? নাইম। আর দুই ভাই, জয়নাল ভাই, নাইম ভাই, দুইটি ছাগল। ইয়া রাসূলুল্লাহ, তোঁয়ার একজন মকবুল অলি এডে বই লইয়ে, হত্তর কেরামত জাহির অর হইত ফাইত্তাম ন, এডে কেরামতর রোশনি গুরদ্দে, এ ভাই অলর, এ দি ফেলাইবো গই দে, ছাগল দিবো গই দে, রসুলে ফছন্দ গরদ্দে, আল্লাহ তাঁরারে ধনে দৌলতে জোর গরো, ইজ্জতওয়ালা গরো, সম্মানী গরো, দামি গরো, ফোয়াছার হায়াত দারাজ গরো, মা বাপ দুনিয়াত্তুন গেল গই, আল্লাহ জান্নাতবাসী গরো, বাঁচি থাইলে হায়াত দারাজ গরো, বংশ দি ধনে দৌলতে জোর গরি দিয়ো, আমিন। চারগুয়া ছাগল ফাই, মারহাবা। আর চইল বস্তা দঅ না, 500 আন্তাজ। হুজুর, মারুফ উগ্গুয়া ছাগল। মারুফ উগ্গুয়া ছাগল, মারহাবা। তইলে তো 500 অইয়ে, পাক পঞ্জতন। এক বস্তা চইল, ইবার নাম হ। মোহাম্মদ মাহবুল আলম, এক বস্তা চইল, মারহাবা। ইয়া রাসূলুল্লাহ, শেষ টাইমর মইধ্যে দাড়ি সাদা অই গেইয়ে গই, বেইজ্জত ন গরাইয়ো, paralysis, ulcer, cancer বেরাম দি বউ বেটির আতত বেইজ্জত ন গরিবো, উগ বস্তা চইল দিবো গই দে, মদিনার জলওয়া দি, আল্লাহ বস্তাত যেদুয়া চইল থাইবো, এদুয়া বংশত ইজ্জত বাড়াইয়ো, সম্মান বাড়াইয়ো, তাসির বাড়াই দিয়ো, আমিন। হুজুর, রফিক। রফিক ভাই, চইল নে? এক বস্তা চইল। রফিক ভাই, এক বস্তা চইল, আল্লায় কবুল গরক। আজি আঁই মনে গরির দে, এই ফারাল্লা ঈদের দিন চলের, ঈদের দিন, ঈদের দিন। সুবহানাল্লাহ কও না। আল্লার অলি খুশি অই গিয়ে গই। আল্লাহ আঁরার উগ্গুয়া সালাম তাঁর রুহর মইধ্যে ফোঁছাই দঅ। হ্যাঁ, কি হইল দে? লেইখতে লাইগ্গন না? হ্যাঁ। নাম্মান হ, নাম। ইকবাল ভাই, চইল নে? এক বস্তা চইল, ইকবাল ভাই, মারহাবা। আল্লাহ নবীর উসিলায় কবুল গরো, ইজ্জতর দরজা বুলন্দ গরো। রসুলর মাহফিলর ইজ্জত গরেদ্দে তাঁরার জীবন, গোডা জীবনান ইজ্জতওয়ালা বানাই দিয়ো। আমিন। মামুন ভাই, এক বস্তা চইল, মামুন ভাই। এগুনর মোবাইল নম্বর লই লইয়ো, বেগ্গুনর মোবাইল নম্বর মাহফিলর ফরে দি যাইয়ো। হনে কি হইয়ন? আর হনে হই দে? একরাম সদর, 5000 টাকা। একরাম সদগর 5000 টাকা। দিন ন ফাইল্লেও মারহাবা আমিন এগুন হইয়ো। জাগা লই হইজ্জা বাজি গেলে আনে দেখারে। আমিন। আমিন। মুন্সি হ, আমিন হ দেরি। আমিন মানি সমাধান দে অইন্যে। এইসে হন আমিন মানি কি হন? সমাধান। আমিন। তুঁই দিন ন ফাইল্লেও আমিন আমিন গইত্যে গইত্যে আল্লায় বলে আরেকদিন তৌফিক দি ফেলায়। ইয়াল্লায় দিন ন ফারে দে আল্লায় এগুনরে দিবার তৌফিক দঅক। ভবিষ্যতে দিবার তৌফিক দান গরক। আজিয়া দিন ন ফাইত্যে লাইগ্গো দেরি, দিবাল্লাই আমিন গরো না, ফেরেস্তা লেখিলে আরেকদিন তোঁয়ারও ধন দৌলত বাড়াই দিবো। আমিন। হ্যাঁ। আলাউদ্দিন একটি ছাগল। আলাউদ্দিন ভাই একটি ছাগল, মারহাবা। চঅল তো বাড়ের, এই তো লাগের দে ইল্লে। অদে অদে, চঅল লই দেখিলে মইষ লইলে ইবার আর তুয়াই ফাইতাম ন তারফরে বছরত। কারণ আঁই একবার এক জাগাত 11উয়া মইষ তুইল্লি, তারফরে বছর বলে উগ্গুয়া ন ফা। ন বুঝো মিলাদ কমিটির আর টিঁয়াও মাইনষে ন দেখো দে, 11উয়া মইষ ফাই যেগুন দেখাম গরগই। ইয়াল্লাই আঁই ছাগল ধরগি দে, কারণ ছাগল ইবা ছোড মিক্কা তো, ইবা আশা গরি দিবো দে, এদ্দুর বিশ্বাস আঁরাত্তে আছে। সুবহানাল্লাহ। আমির সদর 5000 টাকা। আমির সদর 5000 টাকা। কে আর এক্কানা জোরে হইলে কি তো? আমিন। বুলে আকবর ভাই এক বস্তা আলু। কে মারহাবা ন কইলে? এত দামর ভিতর নাই যে খবর ন পাই, এগুন ফুরুষ অলে কই দে। মুন্নি আক্তার বলে এক বস্তা চইল, মারহাবা। ও ভাই মুন্নি, ও বইন মুন্নি, আল্লায় তোঁয়ারে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর নশর গরক। কবুল অইয়ো। আল্লায় সংসার লইয়েরে শান্তিত রাহক। হ্যাঁ। মোহাম্মদ ফরিদ উগ্গুয়া ছাগল। মোহাম্মদ ফরিদ ভাই একটি ছাগল, মারহাবা। আজি জমি গেইয়ে, আজি কবুল অইয়ে। স্মৃতি সংসদত্তুন 5000 টাকা। হ্যাঁ, বালেকশাহ স্মৃতি সংসদত্তুন 5000 টাকা। জয়নুল আবদিন আর উগ্গুয়া ছাগল, আর ইসহাক ভাই এক বস্তা চাউল। মারহাবা। আজি আঁত্তু খুশি লাগের। মাহফিল ইয়ান যে কবুল অইয়্যে, ভেজাল ছাড়া। আঁর নবী খুশি অইয়্যে, বালক শাহর উসিলে। মহিউদ্দিন একটা চাউলর বস্তা। হ্যাঁ? আব্দুল হালিম ভাই এক বস্তা চাউল, মারহাবা। মহিউদ্দিন এক বস্তা চাউল। মহিউদ্দিন ভাই এক বস্তা চাউল, মারহাবা। আমার হ্যাঁ? মিরাজ ভাই দুই বস্তা চাউল, মারহাবা। এই তো মাহফিল, এই তো কবুলিয়ত। এগুন তো আঁত্তে লাদ্দে। তবুকর যুদ্ধ যেইল্যা সাহাবী অলে সাহায্য গরি কি, আজি এইল্যা এক্কান অবস্থা অই গিয়ে। মোহাম্মদ ইমরান, একটা ছাগল, দুই বস্তা চাউল। মোহাম্মদ ইমরান ভাই, ছাগল উগ্গুয়া, দুই বস্তা চইল। মারহাবা। মারহাবা। শাকিল, মোহাম্মদ শাকিল এক বস্তা আলু। মোহাম্মদ শাকিল ভাই এক বস্তা আলু। মারহাবা। হায় হায়। আব্বাস ভাই 10,000 টাকা। অনরা যারা যারা হইতা লাইগ্যোন এক্কানা মাহফিলর ফরে আইয়েরে উগ্গুয়া মোবাইল নম্বর দি যাইবা আল্লাহর ওয়াস্তে। বাস, ইয়ান আঁই অনরারে অনুরোধ জানাই। লেখের কিন্তু এন্দি লেখের, মোবাইল নম্বরগুন দিবেন। আব্বাস ভাই 10,000 টাকা। আব্বাস ভাই খুবই, মাশাআল্লাহ। আব্বাস ভাই 10,000 টাকা। আল্লাহ আঁর বাজানরে কবুল গরক। যারা যারা নাম হইয়্যি, আল্লাহ বেগ্গুনল্লাই দোয়া গরা যায়। মদিনার খুশবু দি বেগ্গুনর জীবনরে আলোকিত গরি দঅ। শান্তি লাইগ্যে। ইক্কা আইয়ো, তুই আঁর ঢাকত আই, এই বের ইন্ডিয়ান, ইবার আঁর ঢাকত আন। গরু এই ফইয্যন্ত কেউ ন হঅ। ইবে হত্ত সাহায্য গরি অই, ইবারে লাদ নাতে। কি নাম, তোঁয়ার নাম কি? মোহাম্মদ আবুল কাশেম। হ্যাঁ? মোহাম্মদ আবুল কাশেম। উক্কে ফির। মোহাম্মদ আবুল কাশেম, এতক্ষণ পর্যন্ত কেউ কোনো গরু বলে নাই, এটা সাহস করে এই ব্যক্তিটা যে একটা গরু দিবে বলেছেন, মোহাম্মদ আবুল কাশেম একটি গরু, মারহাবা! ওর জন্য একটা স্লোগান, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে শ্রীকোট, ইমাম শেরে বাংলা, হযরত বালেক শাহ রহমতুল্লাহ আলাইহি। নাম কি? আবুল কাশেম। মোহাম্মদ আবুল কাশেম সাহেব। তোঁয়ার লাই দোকান একবার গলা দি দি। এডে ফাঁস ফাঁস, এডে একবার কবুল। বাস, উন্দি লম্বা সালাম দঅ। আসসালামু আলাইকুম। আহা, ইবা আজি দুলার স্টেটে দিয়ে ফানি। ওই আজি ঈদের দিন এই আরুস। ওই আর তেল দি, এই মোহাম্মদ সোলাইমান ভাই 20 লিটার তেল, মারহাবা। এই কবুল, আল্লাহ আঁর ভাইয়েরে তেলে জ্বলে রাহক আজীবন। ইয়াল্লা তেল দিয়ে তো, ইবারে তেল ন দিলে হাম অইতো না। কারণ ইবা দোয়াইল দে তেল। আঁই ও গোঁড়া দিতে পারতে না। ও, ওদিনে দেইলাম দে, এই ও গোঁড়া দিয়েরে। হোমা যেন আল্লাহর অলি আইস্যে ফান। মাদ্রাসাত্তুন আই গেইয়্যে দে কেউ চেহারা ন দেখিবেল্লাই, ও টার্গেট অইলদে বিরিয়ানি ভাত। ও বা, ওয়াজর মানুষ তো বেগ্গুন যার যার বাড়িত হাঁছে ফিছরগুন গেইয়্যে গই, ইবা দে চেয়ারত বই। ও বা, হদে উঁ, উঁ মানিয়ে তে ভাত গাল ফুরাইন্যে। ও বা, হদে উঁ, আহা, যেন কেরামত জাহির or fun. তুই কিত্তা লাইগ্যো দে? হদে আঁই আছি। উঁ মানি ভাত গলার দে। গোঁড়া যেত্তে উল্ডাইয়্যে ভাই। ও মা, ইবা তো মতম। ইবা তো মতম। আতুরি বার গইল্যে দুলাই অইবো। ইতে এডে কভার দিত ন ফারে দে, আঁরারগুন কভার গইত্তো আইস্যে দে। হতর মুসিবত ভাই। ইতারা হনো ফাতল গরি গোস্সা অন না? আঁই হনো কিয়রে গাইল দির নে? এই উব্বাস ইবাত্তে নাই দে। জাহাঙ্গীর হুজুরত্তে বাইক্কা উব্বাস নাই। অ বইন ফুত দেখাই দিদ্দে, আগুন তো তোরা জ্বালাই দিয়স, বালতি লই ফানি মাইত্তাম যাইদ্দে বাজি যাইর গইদ্দে। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আহা। ভাই অল, মুরব্বি অল, এই মাহফিল এগুন জারি থক, আঁরা চাই নে? কে বড় গরি হঅ না। এগুন আঁরার লাই দরকার। আঁরার মানুষ যেগুন মরিবো, আশেকে রসুল অল, ইজ্জত লই মরিবো। তারা ফাইত্তো ন। তারা অতর্কিত হামলা গরিবো। জান্নাতুল বকি শরীফত 16উয়া মাজার আছিল, প্রায় 17উয়া মাজার আছিল। হযরত ইমাম হাসান রাদিয়াল্লাহুর মাজার আছিল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার আছিল, মা খদিজাতুল কুবরা রাদিয়াল্লাহুর মাজার আছিল, হযরত ওসমান রাদিয়াল্লাহুর মাজার আছিল, হযরতে মুয়াত্তা মালেক রাদিয়াল্লাহুর মাজার আছিল, আঁর রসুলর চাইর পুত্র অলর মাজার আছিল, ইমাম হাসান রাদিয়াল্লাহুর মাজার আছিল, হযরত আব্বাস রাদিয়াল্লাহুর মাজার আছিল, গুম্বিজ গরা গরা জান্নাতুল বকির মাজার আছিল। এই মাজার এগুন সর্বপ্রথম ভাঙি দিল দে আব্দুল ওয়াহাব নজদি। এই মাজার ভাঙি দিয়ে আল্লায় তারে এন গরি বেইজ্জত গরি মৃত্যু গইল্লো, শেষ পর্যায়ে তে ধরফরাই ধরফরাই ফরান তাত্তে যা ফইল্লো, শেষ পর্যায়ে জানাজা পর্যন্ত তার ভালা গরি নসিব ন অইল বিলে হঅর দে, জোরে হঅ নাউজুবিল্লাহ। এই মাজার ভাঙার ফতোয়ান গইল্লো দে আব্দুল ওয়াহাব নজদি, শেষ পর্যায়ে তাত্তে বেইজ্জত অইয়েরে মরা ফরিগিয়ে। ঠিক নে? ইতের কিছু আওলাদ উত্তরসূরি এখনো বাংলাদেশত। খবরদার। বউত মানুষ মক্কাত্তুন আই যাই গই, মদিনা ন যা দে। হদে এডে মাজার আছে, মাজার মানে রসুল পাকর রওজা। আঁর রসুলর রওজাত ন যা দে ইয়ানরেও মাজার হঅর দে। রসুল পাকর রওজাত ন যা দে ইয়ানও কি? মাজার। মক্কাত দে লুডি লুডি বই, আঁরা যাই যাই তো দেখির। এতর গেঁডি আঁর ফুতাইন। আঁতির ফেডর দিকে কে কে গরার দে এডে। ফেড ইবারে এইল্লে এইল্লে গরের, গরা লান্দুনুয়ান অ ভাই। এক্কান হাডিলে গোডা ফারা হাইত ফারিবো। এডে দমদমার দে। কেরে গাইল দিন নে? আবার তোঁয়ারা উল্টা ন ঠাইরবো। আঁই তার ফেড ঘুরাই দিয়ে। এই এত এতর গেঁডি, কিরে ওডা মদিনা শরীফ ন যাস? এই আনে কি করমু? এই আনে মাজার, তে এই আনে কি? এই আনে তো সব মূর্তি ছিল। রসুল পাক সব তাড়িয়ে কাবাকে কাবা বানাইলো দয়াল নবী। ইয়ান অইল দে ঘুরনের স্থান, মদিনা হলো ইমানের স্থান। বড় গরি হঅ। আঁরার ফারাত ন হঅ না, হনো ফুয়াছা বিয়াদফি গইজ্জে, বিয়াদফি গইল্লে হদে তুই বরবাদ অইয়স, ঘুর গই, এইসব হঅ। তুই বরবাদ অইয়স, ঘুর গই। তো যে ব্যক্তি কাবা ঘুরিয়েরে বাড়িত আই গিয়ে গই, মদিনাত ন যায়, ইতে কি অই গিয়ে গই? বরবাদ। হঅ না, ইতে কি অইয়ে? ওই আঁরার ফারাত যিবা বিয়াদব, হদে বরবাদ অইয়স। হঅ না। বরবাদ অইয়স, ঘুর গই, অয় না? তুই ইয়াল্লাই হদে মিনা, মুজদালাফা, আরাফা, কাবা, এগুন অইলদে হজর রুকন। মদিনা তো হজর রুকন ন, অত্তর বেআক্কলর জাত। মদিনা হজর রুকন কিল্লাই অইবো? মদিনা তো ইমানর রুকন। ঠিক না? মদিনা হজর রুকন ন, মদিনা ইমানর রুকন। আল ইমান লা ইয়ারজিউ ইলাল মদিনা। গোডা দুনিয়াত্তুন ইমান যাইবো গই দে মদিনাত। গোডা পৃথিবীত ইমান থাইকতো ন, ইমান থাইবো দে হডে? দজ্জাল সারা দুনিয়াত দুঁরিবো, কিন্তু মদিনাত গলে থাইকতো ন। বিরক্তি লার না? আল্লায় আঁরারে ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দঅ। একবারে কিচ্ছু ন জানিলেও আজান দিয়ে আল্লাহু আকবার। নিয়ত তো বাঁধি। ইকতাদাইতু বিহাজাল ইমাম। ইমাম সাব হাঁদত তুলি দি, এদ্দুর নিয়ত বাঁধিবো, অইতে আইবে। সিজদা মারি দিবে, আল্লার জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। নামাজ আইবো না? আল্লায় ফরিবার তৌফিক দঅক। ওবা মা বইন অল, হাঁছে বিছা আছে নি হইত ফাইত্তাম ন। উনেন না? বে ফজরটার না? তইলে তো কাম অইয়ে। ওবা মা জননী অল, জাহাঙ্গীর হুজুররে হত্তুন তোয়াই লই আইস্যি। তবু আঁই তো ফদ্দার ওয়াজ গরি, কিন্তু অনরার এলাকাত এই ফদ্দার ওয়াজ গইল্লে না আঁর ফদ্দা উল্ডার। হইত ফাইত্তাম ন, এইল্লা বউত ফারার মাইয়াফুয়া অল আছে তো। বিয়ার দিন একদিন হাইন্দে দে ভাই, বিয়ার দিন একদিন হাইন্দে দে, আরা বছর জামাইরে হাঁদা দে এইল্লা মাইয়াফুয়া হদু আছে। ঠিক নে? এই তেগুন তো দেই দিবি, এগুন এই জ্বালাত ফরি গিয়ে ফান অইয়ে। আচ্ছা, দূর গরো, আঁই কি হর খিয়াল গরো, তো নানি হদা আইয়ো না, আজি আবুল হোসেনর বিয়ে। বিয়ে হই বউ ঘরত্তুন বার অইতো ন চা, জোর গরি আনি স্টেজত তুলিয়েরে ফারারে দেখাই দে, ইবা তোর ভাবি। এই চ, উগ্গা আমানত, এডে আনি নিলামত তুলি দিল দে। তার একদিন বিদেশ গিয়ে গই, বউ লইয়েরে আরেকজনে গিয়ে গই। এই চ, তুই নুয়াইস্ত আছিলি, তুই জোর গরি আইন্যুস দে কিল্লাই? এইল্লা বউত ঝামেলা ন বাজে না? বাজিলে অইয়ে, বার গরি আরো দঅ গই। হত্তর মুসিবত। তইলে অই এই আঁরারে মেহেদি অনুষ্ঠানে শেষ গরি ফেলাইয়ে। মেহেদি অনুষ্ঠানে কি গরি ফেলাইয়ে? অনরা হনো গোস্সা অইতে লাইগ্যো না? বিয়ে নাই, বিয়ে শেষ। বিয়ে বরবাদ গরি ফেলাইয়্যো। আক্ত ফরাইয়ে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, মাইয়াফোয়ার বাফের ভিঁডা ইয়ান হাইয়েরে উল্ডাইয়েরে লই যার গই দে শুক্কুরবার দিন। আক্ত ফরাইয়ে দে সোমবারে, ভিঁডা উল্ডাই ফেলার দে। এসে হন না। জাগা উল্ডাই মানি প্যাকেজ নাটক, নাইচে, গানে, মেহেদি অনুষ্ঠানে, ভিডিওয়ে, দরম বাজানি। ফেরেস্তারে দুঁরার দে কি বারে? উইতের বাফের ভিঁডা, মাইয়াফোয়ার বাফের ভিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে শুক্কুরবারে। তইলে দলিল তাইয়ো। মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা, মা আয়েশা সিদ্দিকা রদিয়াল্লাহু তাআলা আনহা বয়ান দের দে, হনো বিয়ে যুদি বেহায়াপনা বেশ অইয়ে, উচ্ছৃঙ্খলতা বেশ অইয়ে, শরীয়তর বিরোধী হনো হাম অইয়ে, শরীয়ত অ্যাকসেপ্ট ন গরে দে এইল্যা হনো হাম অইয়ে, তইলে আক্ত গেইয়ে গই। আক্ত কি অইয়ে? গেইয়ে গই। তইলে আঁই আক্ত ফরাইলাম দে সোমবার দিন, আক্ত মানি গিরে এরি। কিন্তু গিরে খুলি যার দে বিশিদবারে। আইজো বউ ঘরত ন লই যাই, গিরে লাগাই দিবে খুলি যার গই দে। নাইচতে নাইচতে তল ফেলাই দিয়ে দে বিশিদবার দিন। মেহেদি অনুষ্ঠান হইয়েরে বেগানা ফুরুষ, ফুরুষ মহিলা, অবাধে নাচিয়েরে ফারাত্তুন ফেরেস্তা উদ্দো দুঁরাই দিয়ে দে কি বার দিন? তইলে গিরে মারগিলাম দে সোমবারে, খুলি যার দে। মাইয়ার বাফের ভিঁডা হাইয়েরে হানা হাই উল্ডাইয়েরে মাইয়াফোয়া বউ ইবা লই যার গই দে শুক্কুরবারে। এন্ডে ঘরত নিয়েরে হনো আর আক্ত ফরাইয়ে না? হলে বেকলে ফোয়া উগ্গা ফেডত আই গেইয়ে গই আল্লার রহমতে। শুদ্ধ ন অশুদ্ধ? উন আঁই ন হই, তোরা হইস দে। খবরদার। উন আঁরে বাজাই ন দিবি। অশুদ্ধর হতা মগর আঁই ন হই। তইলে হাম্মান দলিল হিসাবে রাখিবি। হবি দে অশুদ্ধ ইয়ান জাহাঙ্গীর হুজুরে ন হঅ, আঁরার জবানে আল্লার অলি সাক্ষী রাখি, মইসর ডাগর রাখি, আঁরা নিজে হই দি। তইলে ভবিষ্যতে মেহেদি অনুষ্ঠান জমজমাই গরিবি না ন গরিবি? কি বলে গত্তি না, তোর বিয়া মাইনষে চাইতে আইবো দে। এনে আঁসা আঁসা হবি দে। তইলে বাস, লসে খসে ওয়াজ অই গেইয়ে গই। তইলে এই মাহফিল আল্লায় আঁরারে কিয়ামত ফইয্যন্ত জারি রাইবার তৌফিক দউক। মাহফিল্লান জিন্দা থক, আঁরা চাই নে? আঁর রসুলে হঅদে, "من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان." যে এলাকাত এক্কান নবীর মাহফিল জারি থাকে, এই এলাকার লই নবী ফরিবারর লই সম্পর্ক থাকে বিলি হঅদ্দে। তা আজিয়া মাহফিল অইয়ে দে বউত কিছু জানিত ন ফাইল্লা না? এসে হঅন নি? তো জারি থাইলে কিছু দিয়া ফরিবো তো। এসে হঅন নি? এই ফল, এডে গরু টরু কিয়া দেয় না? দিতো ন। ফথম না? এনে আগামী বছরর লাই আঁর রসুল এক্কান জিনিস বেশি ফছন্দ গইত্তো, ছাগল। উগ্গা আগামী বছরর লাই কিয়ে ছঅল দিত ফারিবো দে এইল্যা হনো আল্লার বন্দা আছে না? আল্লাহু আকবার। উগ্গা ফাই ফেলাই। নাম কি রে ভাই? কেউ লেখন না? অবা হঅ। নাম হইতে? নইমুদ্দিন। একজন আল্লার অলি ইন্দি। আঁর রসুলর মাহফিল। মদিনাত্তুন নবীয়ে চাই লইয়ে, লামকানত্তুন আল্লায় চাই লইয়ে। আল্লার ঘর ডাকত, আঁর ভাই নইমুদ্দিন। আঁর রসুলে ফছন্দ গরি হই দেই, 1 সেকেন্ড দেরি ন গরে। উগ্গা ছাগল, মারহাবা! ইয়া রসুলাল্লাহ, আঁই হনো দামি মানুষ ন, গনা ছাড়া মানুষ। আঁর ভাই নইমুদ্দিন উগ্গা ছাগল যে হনর উয়ারে দি ফেলাইয়ে, তার বংশর মইধ্যে শান্তি দান গরো, ফোয়াছার ইজ্জতওয়ালা গরো, ধর্মওয়ালা গরো, আল্লাহ, আল্লার রসুল খুশি অদে, এরকম হাম্মুন গরিবার তারে তৌফিক দান গরো। মা বাপ দুনিয়াত্তুন গেল গই, জান্নাতবাসী গরো, কিয়ামত ফইয্যন্ত বংশর সিলসিলার মইধ্যে আশেকে রসুল এরকম ফদাশই মতো আল্লায় তৌফিক দান গরো। আমিন। আর উগ্গা হনো মানুষ ফাইয়ুম না, ছাগল দিবো দে, মারহাবা। এডে অলি আল্লার কেরামত ডাগত গুরুত্ব ভাই। আঁই হইদ্দে ন, আঁই তেঁরার উদ্দি ভরসা গরি হইদ্দে, আল্লার অলির উদ্দি ভরসা গরি, আঁর বাজানর উদ্দি ভরসা গরি হইদ্দে। ইবার নাম কি? শফি কন্ট্রাক্টর। মারহাবা। ইয়া রসুলাল্লাহ, হইল্যা গরি মহব্বত গরা ফরে, অনর রসুলে ফছন্দ গরন হই দেই। আঁর ভাইয়ে ছাগল উগ্গা দি ফেলাইবো হই দে শফি কন্ট্রাক্টর। আল্লাহ ফোয়াছারে হায়াত দারাজ গরো, তাঁরে বেরামত্তুন শেফা গরো। আল্লাহ ধনে দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেল গই জান্নাতবাসী গরো। বংশধরের ইজ্জত হইল্যা গরিবো, বাড়িবো, মদিনাত্তুন জলওয়া দিয়েরে তাঁর বংশরে এইরকম আলোকিত গরি দিয়ো। আমিন। সাহাবি অইলদে চারগুয়া, আর উগ্গুয়া। ওই ইবা হন? মারুফ, মারুফ। মাশাআল্লাহ, ইন্দি উগ্গুয়া, উন্দি উগ্গুয়া। নাম হ, দোয়া গরি দি, ফেরেস্তা আইলে কি বিল? জয়নাল ভাই, জয়নাল না? মারহাবা। জয়নাল ভাই, ইন্দি উগ্গুয়া হই দিবে কি নাম? নাইম। আর দুই ভাই, জয়নাল ভাই, নাইম ভাই, দুইটি ছাগল। ইয়া রাসূলুল্লাহ, তোঁয়ার একজন মকবুল অলি এডে বই লইয়ে, হত্তর কেরামত জাহির অর হইত ফাইত্তাম ন, এডে কেরামতর রোশনি গুরদ্দে, এ ভাই অলর, এ দি ফেলাইবো গই দে, এই ছাগল দিবো গই দে, রসুলে ফছন্দ গরদ্দে, আল্লাহ তাঁরারে ধনে দৌলতে জোর গরো, ইজ্জতওয়ালা গরো, সম্মানী গরো, দামি গরো, ফোয়াছার হায়াত দারাজ গরো, মা বাপ দুনিয়াত্তুন গেল গই, আল্লাহ জান্নাতবাসী গরো, বাঁচি থাইলে হায়াত দারাজ গরো, বংশ দি ধনে দৌলতে জোর গরি দিয়ো, আমিন। চারগুয়া ছাগল ফাই, মারহাবা। আর 40 বস্তা দনা, 500 আন্তাজ। হুজুর, মারুফ উগ্গুয়া ছাগল। মারুফ উগ্গুয়া ছাগল, মারহাবা। তইলে তো 500 অইগিয়ে, পাক পঞ্জতন। এক বস্তা চইল, ইবার নাম হ। মোহাম্মদ মাহবুল আলম, এক বস্তা চইল, মারহাবা। ইয়া রাসূলুল্লাহ, শেষ টাইমর মইধ্যে দাড়ি সাদা অই গেইয়ে গই, বেইজ্জত ন গরাইয়ো, paralysis, ulcer, cancer বেরাম দি বউ বেটির আতত বেইজ্জত ন গরিবো, এক বস্তা চইল দিবো গই দে, মদিনার জলওয়া দি, আল্লাহ বস্তাত যেদুয়া চইল থাইবো, এদুয়া বংশত ইজ্জত বাড়াইয়ো, সম্মান বাড়াইয়ো, তাসির বাড়াই দিয়ো, আমিন। হুজুর, রফিক। রফিক ভাই, চইল নে? এক বস্তা চইল। রফিক ভাই, এক বস্তা চইল, আল্লাহ কবুল গরক। আজি আঁই মনে গরির দে, এই ফারাল্লা ঈদের দিন চলের, ঈদের দিন, ঈদের দিন। সুবহানাল্লাহ কও না। আল্লাহর অলি খুশি অই গিয়ে গই। আল্লাহ আঁরার উগ্গুয়া সালাম তাঁর রুহর মইধ্যে ফোঁছাই দও। হ্যাঁ, কি কইল দে? লেইখতে লাইগ্গন না? হ্যাঁ। নাম্মান হ, নাম। ইকবাল ভাই, চইল নে? এক বস্তা চইল, ইকবাল ভাই, মারহাবা। আল্লাহ নবীর উসিলা কবুল গরো, ইজ্জতর দরজা বুলন্দ গরো। রসুলর মাহফিলর ইজ্জত গরদ্দে, তাঁরার জীবন, গোডা জীবনান ইজ্জতওয়ালা বানাই দিয়ো। আমিন। মামুন ভাই, এক বস্তা চইল, মামুন ভাই। এগুনর মোবাইল নম্বর লই লইয়ো, বেগ্গুনর মোবাইল নম্বর মাহফিলর ফরে দি যাইয়ো। হনে কি কইয়্যন? আর হনে কই দে? একরাম সদর, 5000 টাকা। একরাম সদগর 5000 টাকা। দিন ন ফাইল্লেও মারহাবা আমিন এগুন কইয়ো। জাগা লই কইজ্জা বাজি গেলে আনে দে হারে? আমিন। আমিন। মুন্সি ক, আমিন ক দেরি। আমিন মানি সমাধান দে অইন্যে। এই যখন আমিন মানি কি অন? সমাধান। আমিন। তুঁই দিন ন ফাইল্লেও আমিন আমিন গইত্তে গইত্তে আল্লায় বলে আরেকদিন তৌফিক দি ফেলায়। ইয়াল্লায় দিন ন ফারে দে আল্লায় এগুনরে দিবার তৌফিক দক। ভবিষ্যতে দিবার তৌফিক দান গরক। আজিয়া দিন ন ফাইত্তে লাইগ্গো দেরি, দিবার লাই আমিন গরো না, ফেরেস্তা লেখিলে আরেকদিন তোঁয়ারও ধন দৌলত বাড়াই দিবো। আমিন। হ্যাঁ। আলাউদ্দিন একটি ছাগল। আলাউদ্দিন ভাই একটি ছাগল, মারহাবা। ছঅল তো বাড়ের, এই তো লাগের দে এইল্লে। অদে অদে, ছঅল লই দেখিলে মইষ লইলে ইবার আর তুয়াই ফাইতাম না তারফরে বছরত। কারণ আঁই একবার এক জাগাত 11উয়া মইষ লইলি, তারফরে বছর বলে উগ্গুয়া ন ফা। ন বুঝো মিলাদ কমিটির আর টিঁয়াও মাইনষে ন দেখো দে 11উয়া মইষ ফাইয়ে যেমন দেখাম গরবো। ইয়াল্লাই আঁই ছাগল ধরগি দে, কারণ ছাগল ইবা ছোড মিক্কা তো, ইবা আশা গরি দিবো দে, এদ্দুর বিশ্বাস আঁরাত্তে আছে। সুবহানাল্লাহ। আমির সদর 5000 টাকা। আমির সদর 5000 টাকা। কে আর এক্কানা জোরে কইলে কি তো? আমিন। বুলে আকবর ভাই এক বস্তা আলু। কে মারহাবা ন কইলে? এত দামর ভিতরত্তুন আইজো খবর ন ফাই, এগুন ফুরুষ অলে কই দে। মুন্নি আক্তার বলে এক বস্তা চইল, মারহাবা। অ ভাই মুন্নি, অ বইন মুন্নি, আল্লায় তোঁয়ারে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর নশর গরক। কবুল অইয়ো। আল্লায় সংসার লইয়েরে শান্তিত রাহক। হ্যাঁ। মোহাম্মদ ফরিদ উগ্গুয়া ছাগল। মোহাম্মদ ফরিদ ভাই একটি ছাগল, মারহাবা। আজি জমি গেইয়ে, আজি কবুল অইয়ে। বালেকশা স্মৃতি সংসদত্তুন 5000 টাকা। হ্যাঁ, বালেকশা স্মৃতি সংসদত্তুন 5000 টাকা। জয়নুল আবদিন আর উগ্গুয়া ছাগল, আর ইসাক ভাই এক বস্তা চইল। মারহাবা। আজি আঁত্তু খুশি লাগের। মাহফিল ইয়ান যে কবুল অইয়ে, বেজাল ছাড়া। আঁর নবী খুশি অইয়ে, বালেকশার উসিলে। মহিউদ্দিন একটা চাউলর বস্তা। হ্যাঁ? আব্দুল হালিম ভাই এক বস্তা চাউল। মারহাবা। মহিউদ্দিন 1 বস্তা চাউল। মহিউদ্দিন ভাই 1 বস্তা চাউল। মারহাবা। আমার হ্যাঁ? মিরাজ ভাই 2 বস্তা চাউল। মারহাবা। এই তো মাহফিল, এই তো কবুলিয়ত। এগুন তো আঁত্তে লাদ্দে। তবুকর যুদ্ধ যেইল্লা সাহাবি অলে সাহায্য গরি, আজি এইল্লা এক্কান অবস্থা অই গিয়ে গই। মোহাম্মদ এমরান, একটা ছাগল, 2 বস্তা চাউল। মোহাম্মদ এমরান ভাই, ছাগল উগ্গুয়া, 2 বস্তা চইল। মারহাবা। মারহাবা। শাকিল, মোহাম্মদ শাকিল 1 বস্তা আলু। মোহাম্মদ শাকিল ভাই 1 বস্তা আলু। মারহাবা। আয় হায়। আব্বাস ভাই 10,000 টাকা। অনরা যারা যারা হইতা লাইগ্যোন এক্কানা মাহফিলর ফরে আইয়েরে উগ্গুয়া মোবাইল নম্বর দি যাইবা আল্লাহর ওয়াস্তে। বাস, ইয়ান আঁই অনরারে অনুরোধ জানাই। লেকের কিন্তু এন্দি লেকের, মোবাইল নম্বরগুন দিবেন। আব্বাস ভাই 10,000 টাকা। আব্বাস ভাই খুবই, মাশাআল্লাহ। আব্বাস ভাই 10,000 টাকা। আল্লাহ আঁর বাজানরে কবুল গরো। যারা যারা নাম হইয়্যি, আল্লাহ বেগ্গুনল্লাই দোয়া গরা যায়। মদিনার খুশবু দি বেগ্গুনর জীবনরে আলোকিত গরি দও। শান্তি লাইগ্যে। ইক্কা আইয়ো, তুই আঁর ঢাকত আইয়ো। এই ইবার ইন্ডিয়ান। ইবার আঁর ঢাকত আন। গরু এই ফইয্যন্ত কেউ ন হঅ। ইবে হত সাহায্য গরি হই, ইবারে লাদ নাতে। কি নাম, তোঁয়ার নাম কি? মোহাম্মদ আবুল কাশেম। হ্যাঁ? মোহাম্মদ আবুল কাশেম। উক্কে ফিরো। মোহাম্মদ আবুল কাশেম, এতক্ষণ পর্যন্ত কেউ কোনো গরু বলে নাই। এটা সাহস করে এই ব্যক্তিটা যে একটা গরু দিবে বলেছেন, মোহাম্মদ আবুল কাশেম একটি গরু, মারহাবা! ওর জন্য একটা স্লোগান, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে শ্রীকোট, ইমাম শেরে বাংলা, হযরত বালেক শাহ রহমতুল্লাহ আলাইহি। নাম কি? আবুল কাশেম। মোহাম্মদ আবুল কাশেম সাহেব। তোঁয়ার লাই দোকান একবার গলা দি দি। এডে ফাঁস ফাঁস। এডে একবার কবুল। আসসালামু আলাইকুম। বাস, উন্দি লম্বা সালাম দও। আসসালামু আলাইকুম। আহা, ইবা আজি দুলার স্টেটে দিয়ে ফানি। ওই আজি ঈদের দিনে আরুস। ওই আর তেল দি, এই মোহাম্মদ সোলাইমান ভাই 20 লিটার তেল, মারহাবা। এই কবুল, আল্লাহ আঁর ভাইয়েরে তেলে জ্বলে লাহক আজীবন। ইয়াল্লা তেল দিয়ে তো, ইবারে তেল ন দিলে হাম অইতো না। কারণ ইবা দোয়াইল দে তেল। আঁই গোড়া দিতে পারতে না। ওদিনে দেইলাম দে, এই ও গোড়া দিয়েরে। হোমা যেন আল্লাহর অলি আইস্যে ফান। মাদ্রাসাত্তুন আই গেইয়্যে দে কেউ চেহারা ন দেখিবেল্লাই, ও টার্গেট অইলদে বিরিয়ানি ভাত। ও বা, ওয়াজর মানুষ তো বেগ্গুন যার যার বাড়িত হাঁছে ফিছরগুন গেইয়্যে গই, ইবা দে চেয়ারত বই। ও বা, হদে উঁ, উঁ মানি এত্তে ভাত গাল ফুরাইন্যে। ও বা, হদে উঁ, আহা, যেন কেরামত জাহির অর ফান। তুই কিত্তা লাইগ্যো দে? হদে আঁই আছি। উঁ মানি ভাত গলার দে। গোঁড়া যেত্তে উল্ডাইয়্যে ভাই। ও মা, ইবা তো মোহতম। ইবা তো মোহতম। আঁতুড়ি বার গইল্যে দুলাই অইবো। ইতে এডে কভার দিত ন ফারে দে, আঁরার গুন কভার গইত্তো আইস্যে দে। হতর মুসিবত ভাই। ইতারা হনো ফাতল গরি গোস্সা অন না? আঁই হনো কিয়রে গাইল দির নে? এই উব্বাস ইবাত্তে নাই দে। জাহাঙ্গীর হুজুরত্তে বাইক্কা উব্বাস নাই। অ বইন ফুত দেখাই দিদ্দে, আগুন তো তোরা জ্বালাই দিয়স, বালতি লই ফানি মাইত্তাম যাইদ্দে বাজি যাইর গইদ্দে। আল্লাহ এগুন আঁরারে বুঝিবার তৌফিক দান গরক। আহা। ভাই অল, মুরব্বি অল, এই মাহফিল এগুন জারি থক, আঁরা চাই নে? কে বড় গরি হঅ না। এগুন আঁরার লাই দরকার। আঁরার মানুষ যেগুন মরিবো, আশেকে রসুল অল, ইজ্জত লই মরিবো। তারা ফাইত্তো ন, তারা অতর্কিত হামলা গরিবো। জান্নাতুল বকি শরীফত 16উয়া মাজার আছিল, প্রায় 17উয়া মাজার আছিল। হযরত ইমাম হাসান রাদিয়াল্লাহু আনহুর মাজার আছিল, মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার মাজার আছিল, মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহার মাজার আছিল, হযরত ওসমান রাদিয়াল্লাহু আনহুর মাজার আছিল, হযরতে মুয়াত্তা মালেক রাদিয়াল্লাহু আনহুর মাজার আছিল, আঁর রসুলর চাইর পুত্র অলর মাজার আছিল, ইমাম হাসান রাদিয়াল্লাহু আনহুর মাজার আছিল, হযরত আব্বাস রাদিয়াল্লাহু আনহুর মাজার আছিল, গুম্বিজ গরা গরা জান্নাতুল বকির মাজার আছিল। এই মাজার এগুন সর্বপ্রথম ভাঙি দিল দে আব্দুল ওয়াহাব নজদি। এই মাজার ভাঙি দিয়ে আল্লায় তারে এন গরি বেইজ্জত গরি মৃত্যু গইল্লো, শেষ পর্যায়ে তে ধরফরাই ধরফরাই ফরান তাত্তে যা ফইল্লো, শেষ পর্যায়ে জানাজা পর্যন্ত তার ভালা গরি নসিব ন অইল দে। জোরে কঅ নাউজুবিল্লাহ। এই মাজার ভাঙার ফতোয়ান গইল্লো দে আব্দুল ওয়াহাব নজদি, শেষ পর্যায়ে তাত্তে বেইজ্জত অইয়েরে মরা ফরিগিয়ে। ঠিক না? ইতার কিছু আওলাদ উত্তরসূরি এখনো বাংলাদেশত। খবরদার। বউত মানুষ মক্কাত্তুন আই যায়গই, মদিনা ন যা দে। হদে এডে মাজার আছে, মাজার মানি রসুল পাকর রওজা। আঁর রসুলর রওজাত ন যা দে ইয়ানরেও মাজার কঅ দে। রসুল পাকর রওজাত ন যা দে ইয়ানও কি? মাজার। মক্কাত দে লুডি লুডি বইত, আঁরা যাই যাই তো দেখির। এতর গেঁডি আঁর ফুতাইন আতির ফেডর ঢুইক্কে কে কে গরার দে এডে। ফেড ইবারে এইল্লে এইল্লে গরের, গরা লান্দুনুয়ান অ ভাই। এক্কান হাডিলে গোডা ফারা খাইত ফারিবো। এডে দমদমার দে। কেরে গাইল দিন্নে? আবার তোঁয়ারা উল্টা ন ঠাইরবো। আঁই তার ফেড ঘুরাইদ্দে। এই এত অতর গেঁডি, কিরে ওডা মদিনা শরীফ ন যাস? এই আনে কি করমু? এই আনে মাজার, তো এই আনে কি? এই আনে তো সব মূর্তি ছিল। রসুল পাক সব তাড়িয়ে কাবাকে কাবা বানাইলো দয়াল নবী। ইয়ান অইল দে ঘুরনের স্থান, মদিনা হলো ইমানের স্থান। বড় গরি হঅ। আঁরার ফারাত ন হঅ না, হনো ফুয়াছা বিয়াদফি গইজ্জে, বিয়াদফি গইল্লে হদে তুই বরবাদ অইয়স, ঘুর গই, এইসে হঅ। তুই বরবাদ অইয়স, ঘুর গই। তো যে ব্যক্তি কাবা ঘুরিয়েরে বাড়িত আই গিয়ে গই, মদিনাত ন যায়, ইতে কি অই গিয়ে গই? বরবাদ। হঅ না, ইতে কি অইয়ে? আঁরার ফারাত যিবা বিয়াদব, হদে বরবাদ অইয়স। হঅ না। বরবাদ অইয়স, ঘুর গই, অয় না? তুই ইয়াল্লাই হদে মিনা, মুজদালাফা, আরাফা, কাবা, এগুন অইলদে হজর রুকন। মদিনা তো হজর রুকন ন, অত্তর বেআক্কলর জাত। মদিনা হজর রুকন কিল্লাই অইবো? মদিনা তো ইমানর রুকন। ঠিক না? মদিনা হজর রুকন ন, মদিনা ইমানর রুকন। আল ইমান লা ইয়ারজিউ ইলাল মদিনা। গোডা দুনিয়াত্তুন ইমান যাইবো গই দে মদিনাত। গোডা পৃথিবীত ইমান থাইকতো ন, ইমান থাইবো দে হডে? দজ্জাল সারা দুনিয়াত দুঁরিবো, কিন্তু মদিনাত গলাইত ফাইত্তো ন। বিরক্তি লাগের না? আল্লায় আঁরারে ফাঁচ ওয়াক্ত নামাজসান ফরিবার তৌফিক দঅক। একবারে কিচ্ছু ন জানিলেও আজান দিয়ে আল্লাহু আকবার, নিয়ত তো বাঁধি, ইকতাদাইতু বিহাজাল ইমাম, ইমাম সাব হাঁদত তুলি দি, এদ্দুর নিয়ত বাঁধি বই থাইবে। সিজদা মারি দিবে, আল্লার জবিন তোঁয়ার ফক্কে সাক্ষী অই গিয়ে গই। নামাজ আইবো না? আল্লায় ফরিবার তৌফিক দঅক। ওবা মা বইন অল, হাঁছে বিছে আছে নি হইত ফাইত্তাম ন। উনর না? বে ফজকটর না? তইলে তো কাম অইয়ে। ওবা মা জননী অল, জাহাঙ্গীর হুজুররে হত্তুন তোয়াই লই আইস্যি। তবু আঁই তো ফদ্দার ওয়াজ গরি, কিন্তু অনরার এলাকাত এই ফদ্দার ওয়াজ গইল্লে না আঁর ফদ্দা উল্ডার। হইত ফাইত্তাম ন, এইল্লা বউত ফারার মাইয়াফুয়া অল আছে তো। বিয়ার দিন একদিন হাইন্দে দে ভাই, বিয়ার দিন একদিন হাইন্দে দে, আরা বছর জামাইরে হাঁদা দে এইল্লা মাইয়াফুয়া হদু আছে। ঠিক নে? এই তে উনতে দে দিবি, বেগ্গুন এই জ্বালাত ফরি গিয়ে ফান অইয়ে। আচ্ছা, দূর গরো। আঁই কি হইর খিয়াল গরো। তো নানি হোদা, ইয়ান আজি আবুল হোসেনর বিয়ে। বিয়ে হই বউ ঘরত্তুন বার অইতো ন চা, জোর গরি আনি স্টেজত তুলিয়েরে ফারারে দেখাই দে, দিবে তোর ভাবি। এই চ, উগ্গা আমানত, এডে আনি নিলামত তুলি দিল দে। তার একদিন বিদেশ গিয়ে গই, বউ লইয়েরে আরেকজনে গিয়ে গই। এই চ, তুই নুয়াইস তো আছিলি, তুই জোর গরি আইন্নুস দে কিল্লাই? এইল্লা বউত ঝামেলা ন বাজে না? বাজিলে অইয়ে, বার গরি আরো দঅ গই। হত্তর মুসিবত। তইলে ওই, এই আঁরারে মেহেদি অনুষ্ঠানে শেষ গরি ফেলাইয়ে। মেহেদি অনুষ্ঠানে কি গরি ফেলাইয়ে? অনরা হনো গোস্সা অইতে লাইগ্গো না? বিয়ে নাই, বিয়ে শেষ। বিয়ে বরবাদ গরি ফেলাইয়ো। আক্ত ফরাইয়ে দে সোমবার দিন, মেহেদি অনুষ্ঠান বিশিদবার দিন, মাইয়াফুয়ার বাফের ভিঁডা ইয়ান হাইয়েরে উল্ডাইয়েরে লই যার গই দে শুক্কুরবার দিন। আক্ত গরাইয়ে দে সোমবারে, বিঁডা উল্ডাই ফেলার দে। এসে হন না। জাগা উল্ডাই মানি প্যাকেজ নাটক, নাইচে, গানে, মেয়েদি অনুষ্ঠানে, ভিডিওয়ে, দরম বাজানি। ফেরেস্তারে দুঁরার দে কি বারে? উইতর বাফের বিঁডা, মাইয়াফোয়ার বাফের বিঁডা উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে শুক্কুরবারে। তইলে দলিলত আইয়্যো। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের দে, হনো বিয়ে যদি বেহায়াপনা বেশ অইয়্যে, উচ্ছৃঙ্খলতা বেশ অইয়্যে, শরীয়তর বিরোধী হনো হাম অইয়্যে, শরীয়ত অ্যাকসেপ্ট ন গরে দে এইল্যা হনো হাম অইয়্যে, তইলে আক্ত গেইয়্যে গই। আক্ত কি অইয়্যে? গেইয়্যে গই। তইলে আঁই আক্ত ফরাইলাম দে সোমবার দিন, আক্ত মানি গিরে এরি। কিন্তু গিরে খুলি যার দে বিশিদবারে। আইজো বউ ঘরত ন লই যাই, গিরে লাগাই দিবে, খুলি যার গই দে। নাইচতে নাইচতে তল ফেলাই দিয়ে দে বিশিদবার দিন, মেয়েদি অনুষ্ঠান হইয়েরে বেগানা ফুরুষ, ফুরুষ মহিলা, অবাধে নাচিয়েরে ফারাত্তুন ফেরেস্তা উদ্দা দুঁরাই দিয়ে দে কি বার দিন? তইলে গিরে মারগিলাম দে সোমবারে, খুলি যার দে। মাইয়ার বাফের বিঁডা হাইয়েরে, হানা হাই উল্ডাইয়েরে মাইয়াফোয়া বউ ইবা লই যার গই দে শুক্কুরবারে। এঁডে ঘরত নিয়েরে হনো আর আক্ত ফরাইয়্যে না? হলে বে হলে ফোয়া উগ্গা ফেডত আই গেইয়্যে গই আল্লার রহমতে। শুদ্ধ ন অশুদ্ধ? উন আঁই ন হই, তোরা হইস দে। খবরদার, উন আঁরে বাজাই ন দিবি। অশুদ্ধর হতা মগর আঁই ন হই। তইলে হাম্মান দলিল হিসাবে রাখিবি। হবি দে অশুদ্ধ ইয়ান জাহাঙ্গীর হুজুরে ন হঅ, আঁরার জবানে আল্লার অলি সাক্ষী রাখি, মইষর ঢাকত রাখি, আঁরা নিজে হই দি। তইলে ভবিষ্যতে মেহেদি অনুষ্ঠান জমজমাই গরিবি না ন গরিবি? কি বলে গত্তি না, তোর বিয়া মাইনষে চাইতে আইবো দে। এনে আঁসা আঁসা হবি দে। তইলে বাস, লসে খসে ওয়াজ অই গেইয়্যে গই। তইলে এই মাহফিল আল্লায় আঁরারে কিয়ামত ফইয্যন্ত জারি রাইবার তৌফিক দঅক। মাহফিল্লান জিন্দা থক, আঁরা চাই নে? আঁর রসুলে হঅদে, من حضر مولد النبي صلى الله عليه وسلم وعظم قدره فقد فاز بالإيمان। যে এলাকাত এক্কান নবীর মাহফিল জারি থাকে, এই এলাকার লই নবী ফরিবারর লই সম্পর্ক থাকে বিলি হঅদ্দে। তা আজিয়া মাহফিল অইয়্যে দে বউত কিছু জানিত ন ফাইল্লা না? এসে হঅন নি? তই জারি থাইলে কিছু দিয়া ফরিবো তো। এসে হঅন নি? এই ফল, এডে গরু টরু কিয়া দেয় না? দিতো ন। ফথম না? এনে আগামী বছরর লাই আঁর রসুল এক্কান জিনিস বেশি ফছন্দ গইত্তো, ছাগল। উগ্গা আগামী বছরর লাই কিয়ে ছঅল দিত ফারিবো দে এইল্যা হনো আল্লার বন্দা আছে না? আল্লাহু আকবার। উগ্গা ভাই ফেলাই। নাম কি রে ভাই? কেউ লেখন না? অবা হ। নাম হইতে? নইমুদ্দিন। একজন আল্লার অলি ইন্দি। আঁর রসুলর মাহফিল। মদিনাত্তুন নবীয়ে চাই লইয়্যে, লামকানত্তুন আল্লায় চাই লইয়্যে। আল্লার ঘর ঢাকত আঁর ভাই নইমুদ্দিন। আঁর রসুলে ফছন্দ গরি হই দেই। 1 সেকেন্ড দেরি ন গরে। উগ্গা ছাগল। মারহাবা! ইয়া রসুলাল্লাহ, আঁই হনো দামি মানুষ ন, গনা ছাড়া মানুষ। আঁর ভাই নইমুদ্দিন উগ্গা ছাগল যে হনর উয়ারে দি ফেলাইয়্যে, তার বংশর মইধ্যে শান্তি দান গরো, ফোয়াছারে ইজ্জতওয়ালা গরো, ধর্মওয়ালা গরো, আল্লাহ, আল্লার রসুল খুশি অ দে, এরকম হাম্মুন গরিবার তারে তৌফিক দান গরো। মা বাপ দুনিয়াত্তুন গেলো গই, জান্নাতবাসী গরো, কিয়ামত ফইয্যন্ত বংশর সিলসিলার মইধ্যে আশেকে রসুল এরকম ফদাশর মতো আল্লায় তৌফিক দান গরো। আমিন। আর উগ্গা হনো মানুষ ফাইয়্যুম না, ছাগল দিবো দে, মারহাবা। এডে অলি আল্লার কেরামত ঢাকত গুরুত্ব ভাই। আঁই হইদ্দে ন, আঁই তেঁরার উদ্দি ভরসা গরি হইদ্দে, আল্লার অলির উদ্দি ভরসা গরি, আঁর বাজানর উদ্দি ভরসা গরি হইদ্দে। ইবার নাম কি? শফি কন্ট্রাক্টর। মারহাবা। ইয়া রসুলাল্লাহ, হইল্যা গরি মহব্বত গরা ফরে, অনর রসুলে ফছন্দ গরন হইয়্যে দেই। আঁর ভাইয়ে ছাগল উগ্গা দি ফেলাইবো হইয়্যে দে শফি কন্ট্রাক্টর। আল্লাহ ফোয়াছারে হায়াত দারাজ গরো, তাঁরে বেরামত্তুন শেফা গরো। আল্লাহ ধনে দৌলতে জোর গরো, মা বাপ দুনিয়াত্তুন গেলো গই জান্নাতবাসী গরো। বংশধরের ইজ্জত হইল্যা গরিবো, বাড়িবো, মদিনাত্তুন জলওয়া দিয়েরে তাঁর বংশরে এরকম আলোকিত গরি দিয়ো। আমিন। সাহাবি অইলদে চারগুয়া, আর উগ্গুয়া ওই বেখন। মাশাআল্লাহ, ইন্দি উগ্গুয়া, উন্দি উগ্গুয়া। নাম হ, দোয়া গরি দি, ফেরেস্তায় লেখি ফেলক। জয়নাল ভাই, জয়নাল না? মারহাবা। জয়নাল ভাই, ইন্দি উগ্গা হই দিবে কি নাম? নাইম। আর দুই ভাই, জয়নাল ভাই, নাইম ভাই, দুইটি ছাগল। ইয়া রাসূলুল্লাহ, তোঁয়ার একজন মকবুল অলি এডে বই লইয়ে, হত্তর কেরামত জাহির অর হইত ফাইত্তাম ন, এডে কেরামতর রোশনি গুরদ্দে, এ ভাই অকলর, এ দি ফেলাইবো গই দে, ছাগল দিবো গই দে, রসুলে ফছন্দ গরদ্দে, আল্লাহ তাঁরারে ধনে দৌলতে জোর গরো, ইজ্জতওয়ালা গরো, সম্মানী গরো, দামি গরো, ফোয়াছার হায়াত দারাজ গরো, মা বাপ দুনিয়াত্তুন গেলো গই, আল্লাহ জান্নাতবাসী গরো, বাঁচি থাইলে হায়াত দারাজ গরো, বংশ দি ধনে দৌলতে জোর গরি দিয়ো, আমিন। চারগুয়া ছাগল ফাই, মারহাবা। আর চইল বস্তা দঅ না, 500 আন্তাজ। হুজুর, মারুফ উগ্গো ছাগল। মারুফ উগ্গো ছাগল, মারহাবা। তইলে তো 500 অইয়ে, পাক পঞ্জতন। এক বস্তা চইল, ইবার নাম হঅ। মোহাম্মদ মাহবুল আলম, এক বস্তা চইল, মারহাবা। ইয়া রাসূলুল্লাহ, শেষ টাইমর মইধ্যে দাড়ি সাদা অই গেইয়ে গই, বেইজ্জত ন গরাইয়ো, paralysis, ulcer, cancer বেরাম দি বউ বেটির আতত বেইজ্জত ন গরিবো, উক বস্তা চইল দিবো গই দে, মদিনার জলওয়া দি, আল্লাহ বস্তাত যেদুয়া চইল থাইবো, এদুয়া বংশত ইজ্জত বাড়াইয়ো, সম্মান বাড়াইয়ো, তাসির বাড়াই দিয়ো, আমিন। হুজুর, রফিক। রফিক ভাই, চইল নে? এক বস্তা চইল। রফিক ভাই, এক বস্তা চইল, আল্লায় কবুল গরক। আজি আঁই মনে গরির দে, এই ফারাল্লা ঈদের দিন চলের, ঈদের দিন, ঈদের দিন। সুবহানাল্লাহ কও না। আল্লার অলি খুশি অই গেইয়ে গই। আল্লাহ আঁরার উগ্গা সালাম তাঁর রুহর মইধ্যে ফোঁছাই দঅ। হ্যাঁ, কি হইল দে? লেইখতে লাইগ্গন না? হ্যাঁ। নাম্মান হঅ, নাম। ইকবাল ভাই, চইল নে? এক বস্তা চইল, ইকবাল ভাই, মারহাবা। আল্লাহ নবীর উসিলায় কবুল গরো, ইজ্জতর দরজা বুলন্দ গরো। রসুলর মাহফিলর ইজ্জত গরদ্দে, তাঁরার জীবন, গোডা জীবনান ইজ্জতওয়ালা বানাই দিয়ো। আমিন। মামুন ভাই, এক বস্তা চইল, মামুন ভাই। এগুনর মোবাইল নম্বর লই লইয়ো, বেগ্গুনর মোবাইল নম্বর মাহফিলর ফরে দি যাইয়ো। হনে কি হইয়্যন? আর হনে হইয়্যে দে? একরাম সদর, 5000 টাকা। একরাম সদগর 5000 টাকা। দিন ন ফাইল্লেও মারহাবা আমিন এগুন হইয়ো। জাগালয় কইজ্জা বাজি গেলে আনে দে হারে? আমিন। আমিন। মুন্সি হঅ, আমিন হঅ দেরি। আমিন মানি সমাধান দে অইন্যে। এইসে হন আমিন মানি কি হন? সমাধান। আমিন। তুঁই দিন ন ফাইল্লেও আমিন আমিন গইত্তে গইত্তে আল্লায় বলে আরেকদিন তৌফিক দি ফেলায়। ইয়াল্লায় দিন ন ফারে দে আল্লায় এগুনরে দিবার তৌফিক দঅক। ভবিষ্যতে দিবার তৌফিক দান গরক। আজিয়া দিন ন ফাইত্তে লাইগ্গো দেরি, দিবার লাই আমিন গরো না, ফেরেস্তা লেখিলে আরেকদিন তোঁয়ারও ধন দৌলত বাড়াই দিবো। আমিন। হ্যাঁ। আলাউদ্দিন একটি ছাগল। আলাউদ্দিন ভাই একটি ছাগল, মারহাবা। ছঅল তো বাড়ের, এই তো লাগের দে এইল্লে। অদে অদে, ছঅল লই দেখিলে মইষ লইলে ইবার আর তোয়াই ফাইতাম ন তারফরে বছরত। কারণ আঁই একবার এক জাগাত 11উয়া মইষ তুইল্লি, তারফরে বছর বলে উগ্গুয়া ন ফা। ন বুঝো, মিলাদ কমিটির আর টিঁয়াও মাইনষে ন দেখো দে, 11উয়া মইষ ফাইয়্যে যেগুন দেখাম গরবই। ইয়াল্লাই আঁই ছাগল ধরগি দে, কারণ ছাগল ইবা ছোড মিক্কা তো, ইবা আশা গরি দিবো দে, এদ্দুর বিশ্বাস আঁরাত্তে আছে। সুবহানাল্লাহ। আমির সদর 5000 টাকা। আমির সদর 5000 টাকা। কে আর এক্কানা জোরে হইলে কি তো? আমিন। বুলে আকবর ভাই এক বস্তা আলু। কে মারহাবা ন হইলে? এত দামর ভিতরত্তুন আইজো খবর ন ফাই, এগুন ফুরুষ অলে হইয়্যে দে। মুন্নি আক্তার বলে এক বস্তা চইল, মারহাবা। অ ভাই মুন্নি, অ বইন মুন্নি, আল্লায় তোঁয়ারে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লগে হাশর নশর গরক। কবুল অইয়ো। আল্লায় সংসার লইয়েরে শান্তিত রাহক। হ্যাঁ। মোহাম্মদ ফরিদ উগ্গো ছাগল। মোহাম্মদ ফরিদ ভাই একটি ছাগল, মারহাবা। আজিয়া জমি গেইয়্যে, আজিয়া কবুল অইয়্যে। বালেকশা স্মৃতি সংসদত্তুন 5000 টাকা। হ্যাঁ, বালেকশা স্মৃতি সংসদত্তুন 5000 টাকা। জয়নাল আবদিন আর উগ্গো ছাগল, আর ইসাক ভাই এক বস্তা চইল। মারহাবা। আজি আঁত্তু খুশি লাগের। মাহফিল ইয়ান যে কবুল অইয়্যে, বেজাল ছাড়া। আঁর নবী খুশি অইয়্যে, বালেকশার উসিলে। মহিউদ্দিন একটা চাউলর বস্তা। হ্যাঁ? আব্দুল হালিম ভাই এক বস্তা চাউল, মারহাবা। মহিউদ্দিন এক বস্তা চাউল। মহিউদ্দিন ভাই এক বস্তা চাউল, মারহাবা। আমার হ্যাঁ? মিরাজ ভাই দুই বস্তা চাউল, মারহাবা। এই তো মাহফিল, এই তো কবুলিয়ত। এগুন তো আঁত্তে লাদ্দে, তবুকর যুদ্ধ যেইল্লা সাহাবি অলে সাহায্য গরি গিয়ে, আজি এইল্লা এক্কান অবস্থা অই গিয়ে গই। মোহাম্মদ এমরান, একটা ছাগল, 2 বস্তা চাউল। মোহাম্মদ এমরান ভাই, ছাগল উগ্গুয়া, 2 বস্তা চইল। মারহাবা। মারহাবা। শাকিল, মোহাম্মদ শাকিল, 1 বস্তা আলু। মোহাম্মদ শাকিল ভাই, 1 বস্তা আলু। মারহাবা। হায় হায়। আব্বাস ভাই, 10,000 টাকা। অনরা যারা যারা হইতা লাইগ্গন, এক্কানা মাহফিলর ফরে আইয়েরে উগ্গুয়া মোবাইল নম্বর দি যাইবা আল্লাহর ওয়াস্তে। বাস, ইয়ান আঁই অনরারে অনুরোধ জানাই। লেকের কিন্তু, এন্দি লেকের, মোবাইল নম্বরগুন দিবেন। আব্বাস ভাই, 10,000 টাকা। আব্বাস ভাই খুবই, মাশাআল্লাহ। আব্বাস ভাই, 10,000 টাকা। আল্লাহ আঁর বাজানরে কবুল গরো। যারা যারা নাম হইয়্যি, আল্লাহ বেগ্গুনল্লাই দোয়া গরা যায়। মদিনার খুশবু দি বেগ্গুনর জীবনরে আলোকিত গরি দও। শান্তি লাইগ্যে। ইক্কা আইয়ো, তুই আঁর ঢাকত আই। এই ইবার ইন্ডিয়ান। ইবার আঁর ঢাকত আন। গরু এই ফইয্যন্ত কেউ ন হঅ। ইবে হত সাহায্য গরি হই, ইবারে লাত নাতে। কি নাম, তোঁয়ার নাম কি? মোহাম্মদ আবুল কাশেম। হ্যাঁ? মোহাম্মদ আবুল কাশেম। উক্কে ফিরো। মোহাম্মদ আবুল কাশেম, এতক্ষণ পর্যন্ত কেউ কোনো গরু বলে নাই, এটা সাহস করে এই ব্যক্তিটা যে একটা গরু দিবে বলেছেন, মোহাম্মদ আবুল কাশেম একটি গরু, মারহাবা! ওর জন্য একটা স্লোগান, নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, গাউসুল আজম মাইজভান্ডারী, শাহেনশাহে শ্রীকোট, ইমাম শেরে বাংলা, হযরত বালেক শাহ রহমতুল্লাহ আলাইহি। নাম কি? আবুল কাশেম। মোহাম্মদ আবুল কাশেম সাহেব। তোঁয়ার লাই দেখাম, একবার গলা দি দি। এডে ফাঁস ফাঁস, এডে একবার কবুল। বাস, উন্ডি লম্বা সালাম দও। আসসালামু আলাইকুম। আহা, ইবা আজি দুলার স্টেটে দিয়ে ফানি। ওই আজি ঈদের দিনে আরুস। ওই আর তেল দি, এই মোহাম্মদ সোলাইমান ভাই 20 লিটার তেল, মারহাবা। এই কবুল, আল্লাহ আঁর ভাইয়েরে তেলে জ্বলে রাহক আজীবন। ইয়াল্লা তেল দিয়ে তো, ইবারে তেল ন দিলে হাম অইতো না। কারণ ইবা দোয়াইল দে তেল।